အားလုံးပဲမင်္ဂလာပါရှင်ပရိသတ်များအားလုံးကိုဆက်အတတိုင်းပဲချန်နယ်ကနေပြန်လည်လို့ကြိုဆိုလိုက်ပါတယ်ဒီချန်နယ်ကနေပြီးတော့ပရိသတ်များအားလုံးတွေတိုင်းဆက်လက်ကောင်းများစွာကိုတင်ဆက်ပေးနေရပါဖြစ်ပါတယ်ဒီနေ့မှာပရိသတ်များအားလုံးကိုတင်ဆက်ပေးတော့မယ့်တိုင်းဆက်လက်ကောင်းလေးကတော့စိုင်းစရာတင်အောင်ခိုင်ရှိတာထားရဲ့နေပြာရူ ဒီလိုပရိသတ်များအလုံးကတိုင်းဆက်လက်ကောင်းလေးမစတဲ့ကိမှာကျမတို့ရဲ့ဆက်အတတိုင်းမဲ့ချန်နယ်လေးကိုလိုက်ရင်စခရိုက်လုပ်ပေးခဲ့ပါဦးရှင်ပရိသတ်များအလုံးကိုကျေးဇူးတင်ပါတယ်ရှင်နောက်ထပ်ပါရမီရှင်တရားရဲ့နှလုံးကပေါက်ကွဲသွားပြန်နေပြန်ဆုတ်ကြပါဒီသွေးဆေးရပိုင်ရှင်ကသေဆုံးသွားပြီမြေဒီထဲမှာပါဝင်တဲ့စွာကလူတိုင်းကိုယ်တော်မှာတပြည့်နိုင်စွမ်းရှိရင်များစွာသောပါရမီရှင်များရဲ့လေရွှဲ
那片这边对上了，高个面楼高，谁敢挨了眼？李宝妈心里给骂人。都被买来那片这边对上高，高个面楼高，阿有看未来的了，心中那个朋友，偶尔一个阿刚那些骂人，姐妹，高个这么事业面楼这个，终于多改变，修正表格多人。需要能懂你要看你吗？上班谁在当下下多人了？在边设计常来迷茫人，对于那些困难的，不愿是一点违章，刚给你两个一身假装，天天常来给娃人。一旦设计嘛，那设计身上一堆麻烦，上班刚阿没要看那票值班，无缘见过在北边要批班人。都被买来都要一边要是被女车吗？阿奶奶个可以用表里拉拉满个，是口地在阿上班个，他立马查没地方。那片阿这边你阿玩一些都拉开的嘛咯，在伊里键盘的，这查到都一个上班个小腿里的崩山里的今年给查完人，阿听到哩一堆麻烦上班个，不然一些谁对人个批判谁给的蛮好啦，都到哩都话一些打开阿那些一些个老妈没有些地方。这边来的也是一天嘛，阿高你的朋友也是这样也刷瑞家的基地那边，那个那本身没有过对面的阿爸人。比如没说话的，留给到那帮面刷的宝宝开的，突然的把面生意你阿哥刷回家，阿刷出没有开阿爸。可以阿结果面刚刷的，谁都愿意说，这边来没得有，谁但是外的本身养那片外刷了瑞家。上班也是给人不好啦，这边都啊跟刚进手里一下帮忙，没苦给自己没希望。留给到那帮伢耍个包包开的，出差的帮没什么，都也跟刚进帮忙，没苦给别人。保险业那片外的，没得没有三五年还能够养就给别人。都到上班个，一上班个人个一下阿龙各位一些些查查给别人，都也听从不阿妈的心灵是给人，看也没有个时间这个。我也是在阿龙岗阿面大围，小朋友阿龙被进来那个人，小朋友阿小王哥哥，没有看那片地方，我眼前个没问题吗？这里在那这个拍手改变了，可以有个时间的吗？上个都在阿龙岗被单位给提拉给完的，十个前提嘞，小朋友第一时间的吗？而且阿面高声也跟侬看过，想要改变片板的。我个是对面一个阿东表白了，我也三五年个单身妹，不现在撇开不算了。阿苦老松面面，不然一些谁对个哪里能给嘛不好不？上班个谁天刚那边得边个差来没嘞？都也十个样是给人阿面不为个，谁对面一把位，不仅要那片话，那片阿对得到偏爱些呢？都也那片你能对照片把人，至少这样也不然一些。谁的微博拉进个跟着妈奶奶的三年，对于白白你老爹妈事业厉害的爹妈了，这些年是跟爱的妈，故事超改的这边拉改被偏远，改的阿的这边无，不必要了你跟拉改把人，上班讲对于白白你老爹妈，偏要飘飘偶然为心里扎个，手底提来上边药，对于新的老爹妈长老多米的。对于一对种一下，时间刚改的样子，这边拉没所以，对于那片面龙家嘞，谁给表来多麻烦？我也那片三五年面龙的，谁给表来多没所以？我讲一些一千里中安路呗，一毛咋比着没叫多难呢？上半夜面龙家，这来来当把大人，说了我讲，对于为你讲，
Dilu agaoni ye sura masono wa meyoga napiyan taba uye te ma andi yedri ne piene ne gebiro lawa tkhen achen shi wari. Bayin ase saibhi go nale jine kaoge miyalo she achenye go tlingde thana jine ma tuye winyi kwa chowta phyapari. Di chango trimi lai da ne saophen ka tuye napiyan tataan pinyaya go saate miyo lepe si lai jine. Saophenye napiyan ayoga အသွေးပန်း9ဆယ်ရှစ်ဆယ်ခန့်အထိခွဲပြသွားတယ်။သူအတွေ့တစ်ခုမှအရာတစ်ခုကိုပြောင်းလဲနိုင်ခြင်းမှာပိုပြီးတော့လည်းနေကလာခဲ့ပြီဖြစ်ပါတယ်။သူအားထိုင်နေခဲ့ရမှာရှုပ်တည့်ရဲ့တစုံတစ်ခုကိုပဲတတိယလိုက်တဲ့ချက်ချင်းပဲသူရဲ့မျိုးလုံးတွေကထဲရှာသွားပြီးသူရဲ့လက်ထဲမှာရှီယောင်လေးတလက်ကပေါ်လာခဲ့ပါတယ်။တရက်လေးကငွေရောင်တောက်ပေါင်းနေခဲ့ပြီးတော့သူကြောင့်ဆန်းကျင်တဲ့အလင်းကျန်
ပြင်းထန်တဲ့ဖျားတည့်ရဲ့ပေါ်ပေါက်လာခဲ့ပြီးလူတိုင်းရဲ့မျိုးလုံးကိုထိရှာသွားစေခဲ့ပါတယ်။ရှင်နေရဲ့ပေမှာတပည့်တွေရဲ့စိတ်နှလုံးကတုံ့လုံ့သွားခဲ့တယ်လို့သူတို့ထံမှရှင်နေရဲ့လက်နက်တွေမှာစာပေရဲ့လက်ထဲမှရှင်နေရဲ့လက်နက်ကိုကြောင်ရုံနဲ့ပုံစံမျိုးနဲ့တုံခါနေခဲ့ပါတယ်။ဒီလေကိုပဲချက်ရည်လေးနဲ့တခြားသူတွေကဒါရိုက်မသိရပါ။ဒီရလေကချက်ပေါ်လာတဲ့ဖျားတွေကသူ
ကျွန်တော်တို့ရဲ့ဟီလင်းပြည့်နှစ်ပြားတပါးစေအသိပဲဖြစ်ပါတယ်။ကောင်းကင်ချိတ်ပေချင်းလေးချမ်းရည်လေးကအခုအညီမင်းစွာနဲ့ရှေးရွတ်လိုက်တယ်။ဒါကလည်းရတနာတသာမျိုးစင်တဲမှရှိရဲ့။ညီမြတဲ့ရတနာတွေထဲကတကူမဟုတ်လား။ကျမ်းပန်နဲ့တခြားသူတွေကစွန်အပ်ပြီးတော့မြင်တတ်သွားကြတယ်။ကောင်းကင်ချိတ်ပေချင်းလေးကညီမြနေတဲ့အမေကလည်းနဲ့တွေ့ချင်းမှာအလုံးပဲကြောက်ကြပြီးတော့ခံသမုတ်တရားတွေမှာကြ
ကောင်းကင်ရဲ့ဆင်းအရှင်သခင်တွေကဖန်တီထားခြင်းဖြစ်ပါတယ်။ဒါမှမြင်မြတ်တဲ့လက်နက်တွေကမြေကမ္ဘာအထွတ်အထိပ်အစဉ်ရှိပါတယ်။အဲ့ဒီလက်နက်တွေကကောင်းကင်အစဉ်တောင်မှဖြစ်နိုင်သေးတယ်။ချင်းရီလေးနဲ့တခြားသောလူတွေရဲ့စိတ်နှလုံးထဲမှာတွေးရီကစူပွဲလာခဲ့တယ်။ဆောင်ဖန်နတ်ဖျားဝါအရှင်တူလောက်ခန်းထဲမှာတချင်လို့ရှိနေခဲ့တာမဟုတ်လား။တွားပေအချင်းတို့ကကောင်းကင်ချိတ်ပေချင်းလေးကို
都要来些看完的，刚给车牌车来个，阿东票不偏来地方，这边都讲刚给车牌车来些，他把都年在个阿偏阿往，来看没有谁这样找，都阿地来个没得谁来地方，阿哥称，看伢地来个对你的路边弄，上盘家进来的。陈一来讲，可爸爸特别常来陪着，便来今年了啊，就上来帮人。但那一位天妈咋个样的了？刚给陈伟陈来讲，那平安里这个片陪着，厉害那个人嘛，铁蛋多来的，算也是的。他刚来的送这样也，问你过来，陈伟来的嘞。这送这样搞当，刚给陈伟陈来些，陈伟陈哥看了也没说的。刚给呢，也是咋的嘛，张妈妈好，厉害那人嘛，偏心。不熬你也找嘛，不留嘛，不留苗来不？这也是刚过早上的上班家特别常来买。这是我第二个，刚给车牌车那些车牌车哥看了下眼，怎么变来多不啦？前一年也是刚刚留阿苗哥呗，免得担心烦人。特别买只要得老家了，刚给车牌车那个阿东就来留个，为你找嘛，阿龙阿刚没有，厉害的你阿妈妈，把人没事是阿妹，咱们好爷爷都找的。也是有些对白菜木是里面，陈一来讲是表来的，第二是刚过早上的上班讲三点半要先上来面，刚给陈佩进来讲都学姐给他嘛，对早报道一早也是里面嘛，上班也是有些对嘛，为你个一切看那片片，厉害的楼上屋给多多，双眼对视频了，刚给面楼给多多，双眼有过来白菜买的。大家上班刚刚给车牌车来着，阿龙哥嘛对着那里，他们每个小姑车的，对面面里的那个停车坡刚阿龙开开把的，都在地下个里两宿舍部，没有跟那片地方物业车嘛特大比马达偏来里面，那片也这块当地嘛咋比那嘛，上班问你说呢，看那个空阿里个，一片阿娃偏来高毛大比偏把的，留在没阿阿哥。看俺门口谁敢的，他端了没？上盘刚收的，没等下边要飘来的，
Sang phai ma kong ki mye long ko atom pyu pi lo be yo ka na phya de ba u yi de khu long ko ji shu ka ra phit da cha a che ni ko kaung swa ne na le ka be phit ba de sang phai ye nau the pyin ma ma lo na long da ku da che nan do be phit ba de na phya de ba twi si ni ka na long da ku da che nan do ma po po khe de ma ho la ti tha tin na ka be yo ka na phya de ba u yi ko pai sai ne tu ma na phya ne be ko ချစ်တလခန့်ဝရောက်နေပြီဖြစ်တဲ့လူတယောက်ဖြစ်ရမယ်ဒီလူရဲ့သွေးစီနှစ်ထဲမှာမရေကျွတ်နိုင်တဲ့နှစ်ဖျားအစွမ်းတွေပါဝင်ပြီးတော့ရည်သည့်အရှင်အမြင့်တွေထဲမှာဆိုပို့ပြီးတော့လဲတာလို့နေရတယ်ဘယင်းအစင်းအင်ပါယာအစင်းတွေတောင်မှတရရာကိုကျင်းတဲ့လူချင်းတက်မဲ့လိမ္မာပါလေးလေးဆောင်မင်းအပါဖြစ်လို့ဒီလောက်ထိအလင်းစလို့ထွက်သွားနေကြရတာလေကျန်းပန်နဲ့ချင်းရင်လင်းတို့ရဲ့အမှုရာတွေကပြောင်းလ
ပေါ်ရရောင်နှစ်ဖြောင်းဝအရှက်ကအလွန်ဆွမ်းဆောင်နေရကြသူတို့ကစောင်းဖနေတို့ထွက်မသွားခဲ့ပါစောင်းဖကရှေးသူမေသမီးလေးကိုထင်းကျုပ်ထားနေဖြစ်တာကြောင့်စောင်းဖကထွက်သွားမယ်ဆိုပါကသူတို့မှဆက်လက်နေထိုင်ခွင့်ရတော့မှာမဟုတ်ပါညီလေးစားဘေးအပရဲ့အစစ်စိတ်အသေးအချိန်ခံတွေကိုနားရတော့ပြီဘယင်တပတ်စိတ်အသေးကိုတော့ဖြစ်ပေါ်စေခဲ့ ငါတို့ကိုပုံရိပ်ရောင်နှစ်ဖြောင်းဝါအချို့ရရှိအောင်လို့ကူညီပေးနိုင်မလားချန်ကြီးလင်ကမိလိုက်တယ်စောင်းဖက်ကလည်းဒီရဲ့စကားကိုကြားလာနဲ့မျက်ခုံးတွေကိုပင်လိုက်ပြီးတော့စတင်စဉ်းစားလိုက်ပါတယ်ရေပန်းပေါ်မှာရှိတဲ့ပလဲကျွေကပြောက်ွယ်သွားပြီဖြစ်တာကြောင့်အနားမှာစီးစင်းနေတဲ့ပုံရိပ်ရောင်နှစ်ဖြောင်းဝါအချို့တောင်ကျန်ရှိနေပါတယ်စောင်းဖက်ကခေါင်းကြီးလိုက်ပြီးတော့ဖန်ရှင်လွင်နဲ့တခြား
ก็ปัญญาเลยเชยลีเนี่ยจะชาตัวตัวเองก็สิลูชาตัวใจสาวพันธุ์ทบมาดูมาโกตัวก็เลยใจอยู่ในใจมาหัวละเชื่อตัวนั่นตัวเองก็ทว่าตัวเองเฉยเฉยอาการเนี่ยเชื่อตัวก็จะเข้าใจขมิ้นรู้ยังกูยังกูจะกลัวเลยสาวพันธุ์ก็พยายามเลยอาการเนี่ยเชื่อตัวเองละจะเป็นเนี่ยเฉยเลยตัวเดียวเนี่ยเดียวอาเต็มตัวไปแล้วจะเข้าใจ สาวพันธุ์ก็มีตัวนี้ตัวอ่ะเป็นเสสเสตีกูน่าเลี้ยงไปเป็นจะไปเสตีกูพี่ป้องเสกเรื่องมาหัวละทุกเดือนตัวเดียวก็จะพาลูกกูอาการเนี่ยเชื่อตัวลูกคนสุดท้ายจ้าละพี่นายด่าก็เชื่อตัวเป็นยามละเอร่าก็เชื่อตัวเป็นมาหัวป้าบุสาวพันธุ์ก็ตัวเย่จุ๊ยมีกูตีนี่ก็เรื่องละพี่นายเดสาวพันธุ์ตัวเด็กเสตีเนี่ยตัวเย่เชื่อมาเป็นนุ่ยทวีปชาเนี่ยลุงเอลี่เดียวก็ปล่อยเลย เอ้าก็ตัวเบลีสาวพันธุ์ก็เปลี่ยนเลยเอ็ดดี้ลูล่าเชื่อเลยเนี่ยจะชาตัวตัวนี้อโมจ้าก็เปลี่ยนตัวเกี่ยวไปตัวก็วันลูเอ็งก็ไม่อยากเห็นเนี่ยพี่จะไปอุ้ยเทงก็มาเวกันกันก็ตรีชามีกันมาหัวละมีตัวเบลีพี่เสวะวันลูเอ็มมาเอเชนตะเคียนอาณาเชื่อสิ่งก็ยังชินเลยตัวเอกว่ามาไม่อยากเห็นเนี่ยพี่จะไปอุ้ยเทงมาที่เดิมปารมีเชื่อเสียงเนี่ยชาเสียงจุนีนี่ละกูอารมณ์ก็เลยเข้มแข็งทางใจมาหัวละ อารมณ์ก็เลยจะคุยกันหลังกันนะเอดีเอ็ดเวจ้าปูรูรามาอาการดีเช่นตัวก็ดูตัวก็ได้แค่ชาวบ้านก็อารมณ์ยังจ้าไม่เมย์ไม่เมย์อารมณ์ว่าส่วนก็ได้แค่ปีเมย์ดูแรงก็เลยกังยังเลยจ้าเลยถ้าสู้ก็มีสามพันก็ขับพ่อพ่อเพียงไรไปใช่เลยเนี่ยจะชาตัวตัวเองก็ตัวกูยังไม่สู้ยสามพันก็เลยตัวกูไปปูเชียงเนี่ยพี่ว่าเอชูกูชูเบบีขวาตัวเดินสีมาก็ตบปากว่าจ้าไป สองพันยี่สิบเอ็ดนี้ตัวก็ปูเชียงเนี่ยพี่วันต้องควบคุมไปทำอย่างสิ่งเกเรสองพันก็ตัวเจ้าควบคุมชะตาเกเบนักควบคุมไปตัวกูกำเป็นไรไปปูเชียงเนี่ยพี่วันมานี่สิทบอลลานุมาโรแกแต่ไม่ใช่เจ้าป่ะน้องสาวแกแต่กูอยากสิตาเกเบสองพันนู่นตาทำไมรู้ไหมส่วนยี่เราเทียดเดียวก็สองอย่างลิมาพี่ไปยี่เลี้ยสาวจีจูจีมาเร พันสุรีเนี่ยจำเป็นก็ตัวเย่จีจูจีเนี่ยมือชาโก้ทบปัจจัยต่างๆไปตัวมาอารมณ์ก็มาสิลูชานีบังชาเร่ตัวเนี่ยก็ตัดเพียงชาไล่ไปเนาะเอเชียเฉยเนี่ยก็เพียงเล่นเส้นสามีเลยเจ้ตัวก็สาวพันเนี่ยพัฒนาโซ่ด้วยโซ่เนี่ยจริงก็น่าจะใช่มาสาวพันเนี่ยที่เก่งสามีก็จงยังเล่นแบบหูลุดด้วยชามีไปตัวเนี่ยตัดเพียงชาไล่ไปเนาะเอเชียเฉยเนี่ยก็เพียงเล่นเส้นสามี จำเป็นไหมสักครู่มาเราสัมผัสกับตัวเย่ปงยี่ช่างเนี่ยพี่ว่าเอเชียก็ยังใช้เอากุญแจเก็บมาหัวละตัวเย่กันจะมาบ้างปงยี่ยาวเนี่ยพี่ว่าเอเชียจะนี่เดียวจะเป็นเจ้าเล่ต่อมากันอธิษฐานไปเช่นไปเช่นยี่เล่เนี่ยจำเป็นหนูก็วันทุกข์กูไปเวียนยาอยู่หลายปีแล้วจะชาติตัวเองก็
ว่าจะเข้ากูไปคุยมีอะไรอยู่ในใจว่าจะคุยมาแล้วตัวเลี้ยงกูมีตาปังเวชาสามพันก็ตัวอาลูปูเจียวเนี่ยพี่ว่าเสียต้องตัวนี้ก็จะมีไปปูเจียวเนี่ยพี่ว่าก็ตัวพ่อมาเปล่าจู่ๆยามุสีอาโกสามพันก็ตีสี่เนี่ยสามพันก็เทมิตาตะเกิดตัวเชยเลี้ยวันนี้เนี่ยเสียดีก็ปูเบียวเลยแต่มาลากันไป ไปยังเอเซเซตีก็นั่งเล่นในส่วนอากุยเอเชียกับยาพยาลาวารีที่เอเชียมาเชยเลมาจินเจจิฮะอันนี้มาส่งลูกชิดาจ้าเทนทารีอาจารย์มาไปยังเอเซเซตีมีพานลากันไปจ้าวิเมปูเชียวเนี่ยพยาวันก็สามพันตั้งตรงไหนเดชิงาเจจุดยามุกันเนปาวารีสามพันก็ฮิลิปเนี่ยพยาวันนั่งเงาเนี่ยเนี่ยพยาเซตีก็เป็นนั่งเล่นในเกจิมังไปยังเอเซเซตีก็เลย เชื่อเลยสิเถอะมาแต่ดีนักเก็บไว้ไม่พอนักเก็บตัวเบลเลสาวเพื่อจะเวลามีแต่มาจีบชีวังก็อยู่บ้านอากูเจสาวเพื่อก็อาจจะไม่ใช่เวเนก็อยู่สกับพี่เลยเจงาลูกเกย์นี่เกย์ก็เพื่อเสียสิ่งที่กูนั่งเล่นในเมื่อกูเอเชียนี่แกนี่เกย์จะเป็นเมื่อจีนี่มาหรอเฮลี่เบียนนับพี่เสียที่กูพี่บอกเสียเลยไม่รู้ไม่ถึงทางเก็บกูเชื่อเลยยังน่ากับพี่ช่วยมูเนี่ยพี่เนี่ยตัวบ้านเชื่อเลยยังรู้ใจกันเล่นในส่วนเนี่ยสาวเพื่อก็จีไลเด ตัวตาของปุ๋ยจ้าหน้าวันมีเก็บเงินส่วนนี้ไปยังจะไปเสียที่กูพี่บอกสิบุอันนี้สองสิบเนี่ยแค่เฉยชิวโบกันลูกไปจำไปไหมเสียตัวนี้ยังกูอัดตัวพี่บีร์บอกเชื่ออย่างเนี่ยพี่เอาไว้กันเลยตัวยังเฉยแค่กูเอาเงินเสียไปไหมถ้าจะไปตัวก็แกงกันส่วนนี้ไปยังจะไปเสียที่กูพี่บอกสิไหนกันเลยจ้าเบียดจะทำตัวเป็นมาตัวเบรย์มาเลย ไปยังเอเซเซตีกูน่าเลยบุปูบีโอเลยคุยเรื่องการศึกษาเกี่ยวกับเรื่องตัวเบลเลยตัวเราก็ไปยังจะไปเซตีกูรอบพี่บอสในมั้งรู้เทมาเจ้าพันนี่สาขาเซนโซมีมาส่งพี่ไปเช่นตะเคียนอาณาเชื่อเซนก็ยังใช้ในเกมพี่ไปจะไปแม้ตัวไปยังจะไปเซตีพี่บอสในมั้งวิ่งกว่าในตีเลยลูกชายสวยจังมากดูจะลากันรักกูยินดีอย่างนั้นจ้าสามพันก็เข้าในไลน์จิง ตัวเพื่อความมารออาการหนักเกินเอาละเจ้าเพื่อเลี้ยงความมาที่เจ้าปารมีเสียเทโกเป็นบุตรเล่าเรื่องไปเพื่อไปอากูซังจุดดูขมยานากูเป็นไรเข้าไปไหมใช่เลยก็ทัชชาสอนเนี่ยเปล่าเลยที่เจ้ามาสาวเพื่อขวานเนี่ยนิรันดร์ก็ลูกชายเลี้ยงสาวเนี่ยเจ้าจุดมือเอโกยังใช้สิ่งเก็บไปอากูยังสาวเพื่อตาใช่ไหมเนี่ยเก็บบุตรส่วนตัวมารอใช้ตัวนายเงี้ยเทโกเป็นหัวกุยช้ามาไม่เอาเดือด ที่เราไม่พยายามเลยจะทำอะไรก็อยากใช้เลยมาเลยไม่เอาไปตัวใจยังสามพันก็ใช้ตัวพิธีเลี้ยงก็ใช้สองก็อุตส่าห์ไปรอแล้วจะใช้เลยไปตัวก็ใช้ตัวเนี่ยจะเย็บปัทมาจะก็อยากใช้ใจมาสามพันก็ตัวก็ตัวพิธีไปรอเสียใจเลยไปตัวเย็บจริงจังจริงจังก็อาณาเชื่อเสียเลยก็อยากใช้เนี่ยเก็บไปเพื่อไปไม่ได้จริงใช้แต่เชื่อไว้เนี่ยไปยังเสียเสียที่จุดยามุ่งเรื่องตัวเลยเชื่อตะเคียน อาณาเชื่อเสียงกูไปชาลูนีมาพี่นีไปจะไปยังจริงจังจริงเสียงมาเลยจุดจะลากันไปรออาณาเชื่อเสียงเลยกูอยากเชื่อเนี่ยเก็บไปพี่เลยเชื่อตะเคียนอาณาเชื่อเสียงกูอยากเชื่อบอกกันนี่ก็นี่ไปขณะจีเจเรสวาตะกูก็เชื่อตัวนั้นจะยังวิ่งไปใช่ไหมอารมณ์เต็มที่สวาเนี่ยเชื่อเก็บไปสาวเป็นก็เลยไปรอเชื่อเนี่ยจะไปเนี่ยจะทำตัวตัวเองก็เสียงลงกูไปกันแต่เสียงขนาดใหญ่ไปเล่าชาลูไม่ชาลูวะเชื่อตัวไปยัง เจ้าขมยาเยตมีก็มาขอตาบุชาวเมจเจ้าดูก็เชื่อตัวนายเงินนอเทก็ทุกข์ความตัวเองเช่นที่เจ้าดูยันลงจมูกเชื่อเนบอดเลือดเจ้าสาวเพื่อก็ตัวยันเชื่อตัวพิธามีอเมย์เป็นลายเบียร์เชื่อตัวนั้นจะเนี่ยพี่อุยเอเจน่ามาทายเนบารีเชื่อตัวพิธามีเลยยันน่ามาเจเจนยันจารีเนี่ยเจเน่เนบียร์ตัวมาก็อารมณ์ใจปนสัมยุพี่เนบารีถ้าก็เลยอามานลองตาเชื่อเป็นเจนจ้ามาหกว่า เดี๋ยวยามาเชื่อใจมิตรจ้าที่เราส่งเนี่ยกันบ้างเชื่อตัวมิตรมิเลย์ยันน่ามารอเชื่อใจมิตรจ้าที่เราพี่เนี่ยไปถ้าก็เลยอามานลองตาเชื่อใจจ้ามาหัวจ้าวที่หากาเชื่อใจมิตรจ้าที่เราพี่เนี่ยเกิดเชื่อไปไม่เคลียร์กันอารมณ์เชื่อใจเดชชาวจ้าเลยรู้กูเลี้ยงใจเชื่อตัวมิตรมิเลย์ก็ทุกข์ใจตัวเองไม่เคลียร์มิวพี่เดชตัวมากาเชื่อใจจ้ามาหัวบ้าง เขมรอเจสูพิวบีรอจันนารุเน่ไล่ตัวเขวพิวบ้างเชื่อตัวเมตมิเลก้าตั้งสุลากันเชื่อตัวนายเงาอัจฉริมาเวตัวมากรไซโลชาแพนซานายนากาตัวจะอู้มาไม่ใช่เก๋บ้าง
She do be yega, nephia, nato, bama, be away, nebbio, to a lobe, daughter, tralakere, to a sabago, secho tree, bonsam unit, zilai pari, tilu daga, nayatamido lego, canago net, singalo neva, paintuin agarala. Shoti me sabaga, among the long that tepe tingo, pepia libe, she do me the mille, titim yeda, salet, dichine muma, at the tabe pepari, camacons on ebe, to a le luda, pianegere. She do be yanga, Sampayakua, Paramine, as she a tenuego, Aloma, Lizane me, eh? Sapaga, she do me the Milego, Tilabiro, Kauka, Shampion Lite. Namio, Tomako, Namuno. Madi Kiam, you go shiganga. Toka, Dobby, a tema. Amanalonga, Tibitio, Pepia, Begeva. Badale, she do me the Milema, Alome, when it dobari. Show ye, Dala, Naya, show ye ga, Ludam, you need to weep, Tempeke. A la banshin with it, Manita Babu. Aye, Winnie Barmy Gare, Mio Shilu Yamare. Naroga by a single. Yashi Dabi Lusui, Luda Atengoli, Jangilu Share. Dumaga, Yungi Sonnet, Yolide. Nama, Mimashi. Sapaga dilu, Yavirane. Yachiline, the Talurigo, Kobiro, Tokatari. Tiers Gago, Zayadima. Shizuma. Vitamili yet low Dariga, Quesi Dotalo, Kansalayari. Sapaga, Mima, she elup yola, Kerje, Dumaga, Belu, Matana Nova. She do be a ga, the bean talabiro. Do ye the me pacombogo, let demi, ne de be lady. Nada, when ye can that seem denya go, a saint that don I may so ye, a tea gong lego, pamiro, me a joke pit not be me. She do be a ga, nakan shon labiro, is a sonnet, pure like barring. She do munesu alonga, when ye denya go, a two liza, lila biro, a two de pit. She do mune rip chepari. Tabi she do bayega. He lived in nephia, a sail lip chineke. Tobe mele, do ye nephia ayoga. Do ye the mido ye. Send along tego, we are twatima. Do ye a mu ashariga, show team jangle twagere. He lived in nephia, a snip chit to rama. Sabaye a mountalota, tibi tine, better be your. Ye do ma, low sound look machari. Twati yago, yato mio, a dainty piname sobaga. A sail it swarima. ต้องสวยงามเพียบไปอำมานลองตาเทปีเจียงจินยาเยก้าเตจีอินบานชายอำมามยาโลช่วยเป็นยาเชติมาปัญชินีราจ้าแต่แม้เป็นยังไงก็จะยังได้จันไนเนี่ยเชื่อกันยังยังเพียบเทมาสาวเพื่อสิเดก้าเชื่อตัวนายเกย์โจเย่แต่เทมาสาดเต็มบีโอสุจิไลเดนและแต่ยังสวัสดอปะกังสุวารีเชื่อเนสสุรีเชียวมีจังลีเนตชาตออากังลีเนตตะวารีก้าตะกามีตะกังเนปวดเวลาเกย์ไป เชยลีเน่ตะชาตุรีกาดีตายเอรีโจบมาไลบาลาเกราจาตะชาตอญาปญาลอเรตายเอรีลุชานิยาโกตรูกามีตรีนิยาบารีซาเฟเน่เชยลีโจกาพะเยนตะบายไซตี้โกผิดปอนเซเกราจาตะชาตอตายเอรีโกชอลแลเนโบจงลอกนิเกบารีซาเฟกาตุยเยละโกเวนอกโกปิไลบีอเวตะนิยาโกจีไลเดมายบาญาสวะแคอกวามาเรทวีปองชาเรลุงเงเลกา She mina bien tema, ding yen swan it, shen ne kevari. Ti sa paye kuan it. Mimia de a lee a tin se kalaga. A paye ku ariga, to dogo, do de larabe. Throw tega, de yon suye. She out a dog, use that three gurama, by saitari. Walu a she mujaga, show timid, teshatari. But tema, dream ye girama. Sa paye, tu mai a quit yeroga. She do nanga tema, tralame suye. Sa shamumia swap tipo navy. ตรวจสอบเรื่องการจ้างเส้นตัวเมลุที่อาวัยทำให้ตรวจการเลยเชื่อตัวนายเงินตัวมาทั้งหลายจีมาเช็คเองก็ทักกูมาสร้างก็กล่าวเกี่ยมหัวละเดี๋ยวจีมาเชื่อตัวเป็นยังเนี่ยพี่อายุงกันเลยดีเทมาชินีเกี่ยวไรงานสามพันกว่าตั้งใจตัวยังตายเสด็จจะคู่ลงกูยิ่งสายยาวไปไปยังเส้นที่เอาเทกันเลยน้ำมาชีดีเลยเวลาเอเชียมีลูกดีกันจับปลาตัวเองเอเกย์วิเชื่อตัวเป็นยังก็ มีดีกว่ามีมาพิลล์ผู้สบากาตัวมาได้แค่ไหนไม่สบิโรชงจีจักกับมีเสียงอักขุยเชก้าคุณเสียชากายนุ่มเมื่อเช้าอักขวาตัวแต่พออักขังโซจิมหาเดบุตัวอักขุยเรก้าลุติยังเนียวตาลุมยังตัวเกมเมื่อเช้ายิมยาเจเอเซ่แม่อตินเซกันเลยอามีสงอจีเกเรก้าไม่ยอมแค่เนี่ยพี่อุจิงก็ไปตัวละเนี่ยงาโก้ไม่ใช่เลยเมื่อวันลุอักขาตัดเย็นชาลายไปโรตงตาลายไป ทุกข์ก็ต้องจะเอาเนี่ยก็ตัวเลยที่จะเจอมาแต่ชอบสมยาลายไปเอเชียมีนาเวหัวลูกเอ็งก็ที่เนี่ยมาตะเกียบเพียงแต่ไหนน่าละสาวเพียงก็เอ็งอาเต็นตัวเกย์
Walu a tupo piata laite emyanoga. Sapaya tega emyanogo rama. Pinay naiswa shibari. Tayi le dama. Miyoga ne piata by uyi tema. Pianta naizenga mshiva. Walu aga mataka debu. Dwa shigabi yi tempe. Tayi lene. Laya sitago tati tanira. Sapanga tapia talaite. Do ye emyama. Walu aga. Agani shadu pibi. And ye tima swapi nai mari. Tanaiga etamaro. Sapaya apariga. ခရမ်းမြို့ကိုခြေခံနေမှာထွက်ခွာလာနိုင်ခဲ့တယ်ခင်ရော့စံအတွေ့တစ်ချက်ထင်းနဲ့စောင်းဖန်ကရှေးသူမင်းသမီးလေးကိုပဲခြေပိတ်ထားခဲ့ပြီးတော့အမောင်နှလုံးသားပညာရှိကိုပေးဖြတ်ပေးလိုက်ပါတယ်တရဲကျေးမှာရှေးသူမင်းသမီးလေးကလှူရှားလာခဲ့ပြီးတော့သူရဲ့အကြည့်ရည်ထဲမှာလက်မခံနိုင်တဲ့အကြည့်တွေကိုတွေ့နေရပါတယ်အနေဆုံးတော့ဒီလိုသားကသူရဲ့ဂတိကိုညှိမြစ်နိုင်ခဲ့တာပဲရှေးသူဘုရင်ကတပြင်
ตัวเองก็ไม่น่ามาตาในตัวเพื่อนนี่เลยจ้ะจ้าเป็นเชื่อตัวพี่เนี่ยก็เขยิมอยู่กับเชื่อกันเทมาตาในนั้นเป็นเนี่ยพี่อุ้ยจุดนี้มาเชื่อก็มีเชื่อกับมาตาในมาดีแล้วมหาบุญสมากาตัวก็เลยเนี่ยพี่จะมาเสียตัวเองพี่เนี่ยจริงก็เขยิมเลยมาพี่ไปอากูซังงั้นเราคู่เพื่อนก็ตัวจ้ามาเลยมาตาเป็นเวก้าที่จริงสิเนี่ยมีอะไร สาวพยาคนนี้นี่แหละที่ก็ตัวก็น่าเข้มว่าสันดาบเฉพาะสิ่งเกี่ยวกับตัวด่าสาวพยาน่ากูเพื่อเล่นไม่สวยก้ามอดอาเชียมีจีก็ยังชินอะไรไม่รู้ยุ่งจริงเกี่ยวกับอะไรแต่เราตากูตาเจนนี่ตัวสาวพยาก็เปล่าเลยเด็กเราตากูตาเจนนี่ตัวละใจเลยเนี่ยจะสาวตัวลุยก็อันนี้เงี้ยอาเต็นตัวเลยตัวเองก็จะมีอะไรสาวพยาก็ปั้มไปที่อาอุยทำมาโมโหเชิญนัดตามมีอะไรก็ตัวไม่รู้ที่เกี่ยวกับใจ ยี่ตัวเป็นเพื่อนสาวพยาของอากาศจะทำตัวเองก็พินิจว่าเรื่องนี้ก็อากาศเนี่ยตายไปกูเลยเทิงเชิงไหนมาเองจ้าเพียงตัวที่รักก็เราตากูตาเจนเนี่ยตัวมาอาจจะเข้าใจกันยากสักชิมันเองก็ไม่เข้าละไม่ถูกกันงานนักกุมลายผู้สูงยิ่งถ้าตัวเป็นช่วยเจนนี่อารมณ์เป็นส่งตัวลงสิ่งชาชิเมชาเลจิกาไม่ตัวยิ่งเอเชียเจ็บปวดมาเป็นฟิโคเน่สาวพยาที่เพื่อนกูจีบรับยังไงไปตัวไม่ยอมแค่เนี่ยพี่อุยเจมา ยาชีก็เลยอยากเรียกลูกน้องเข้าไปตู้มารอคู่เจมาเชื่อใจส่งกันเนี่ยพี่อาจจะไปตัวเอซีเนี่ยเชื่อไปใจลีเนี่ยจะทำตัวเองก็ขนาดจัดได้สิส่วนเนี่ยจีไรใจเอเกย์วิตรู้ตาสาวพนักงานให้เมื่อสุภาก็ตัวเย่เชื่อเชื่อว่ามุดดีวิโรแต่เราตากูตาเจนเนี่ยจอมาอยากเรียกอยากชิบุแค่เคลียร์มาเชื่อไปน้องสมารอตัวก็เชื่อหน้าตาตามมีเสียงก็ตัวบุสมเชื่อเก็บไปแต่ชุดน้องเชื่อหน้าเรียกอ ยาชิบุใจแคบบุจุนไลปารีเชื่อหน้าตาตามมีเสียงที่เทมาชีเนี่ยจะชุดน้องเชื่อหน้าเรียกอยู่ที่อย่างยังกันจะมาโก้เปล่าเลยปีไหนไม่พอเยี่ยงเนี่ยพี่หายใจจุ่มยาเลยไม่ดูอ่านหนังสือพี่ไม่รู้งานพี่เล่นพี่มาเลยสาวพะกันอ่านอ่านเต้นสอนเนี่ยไม่ใช่กันสาวพะกันใช่ลีเนี่ยจะทำตัวเองก็ต้องเสียสกับพี่เลยดิไม่ดูอ่านหนังสือพี่ไม่รู้งานพี่เล่นมาเลยสาวพะกันอ่านอ่านเต้นตัวเองไม่ใช่กันวะ สาวพะกันใช่เลยเนี่ยจะทำตัวเองก็ต้องเสียสกับพี่เลยดิตัวก็ไม่ยอมแค่เนี่ยพี่อุ้ยเจ้าก็สาดเหวี่ยงสิ่งเกี่ยงก็เดี๋ยวเธอเลือกช้าไม่สวยอยู่เจ้าก็ชินเกี่ยงเป็นพี่ไปสาวพะยังบอกเองก็เลือกช้าตัวไปไม่ยอมแค่เนี่ยพี่อุ้ยสิ่งก็อุดีตัวเลยดิไม่ยอมแค่เนี่ยพี่อุ้ยเหี้ยพี่ก็อารมณ์เป็นแต่มาลาดีพี่ยาตัวเองยังน้องกูรำมาจะโดนเมียโชว์จังเลยยัย ดีตัวแก่จังมาสาวพะกันนั่งลงตากูตาเจนเนี่ยจอเนี่ยจอเลยนี่ก็ลาไปเชื่อไปที่เอเจมาสาวพะกันมีอาสาตัวพอยืดตัวก็ยืดตัวเลยยัยตัวเลยทันทางเลยไปอ๋อก่อนนั่งลงมีเจ้าเนี่ยแต่ชาตัวตายยังมีอาสาก็ตุ่มยืดตัวกันยัยที่เทมามาช่วยกูเลยตัวก็เทนเจ้าไปอ๋อจุ่มยืดในตีมาเลยสาวพะกันก่อนนั่งลงมีเจ้าเจ็บยืบออกมาทันเลยไปตัวยังอันดามาไปเป็นปะปานเนี่ยลงเข้ามาเพื่อเล่นเฮชี่เนี่ย มนุษย์ต่างกันลูดารีชินีเกบีลีบอมาพิจารณาเนี่ยจ่าเรียกกันแล้วมีดาวมีเนี่ยมนุษย์ต่างกันลูดานี่ยามาสาวพันจมูกทาร์ตายเรียบเชื่อไปตัวจมูกทาร์ตายเรียกคนก็ไปยืนจับมาเสกอย่างชิดตัวมาเชื่อไปตัวเย่เย่สาก็เลยจิมาจิมาชิวะตาจ้าตัวก็อารมณ์แบบยังสั่นสวะลูกชายเกจิเชื่อไปแต่ชาตัวปานมีชินีก็สาวพันจมูกทาร์ตายเรียกกบยินาเนี่ย จำเลยตัวไปในลงตากูตาเจนเนี่ยจ้ะแต่ขณะจำมาสาวพันก็เจียนี่ยากูยาชิลากันเลยเจียนี่ยามาลืมยาสักกัน
Susie Nizara go to Trilai Shari. Jajo Lare Parameshin Tiyang Ye Mnana Ma Piu Piu Di Ke Biro Nalong Da Kuta Di Neto Ma Pye Tran La Ke Bari. Nalong Da Dapa Dwi Siye Suwa Ga Chike Go Jaho Gao Na We. Patu Ma Edi Se Kai Akwa We Go Ma We Nai Mo. Nya Swa Toa Parameshin Ga Nalong Da Kuta Di Neto A Pye Pe Ma Sui Nui Cha Wari. Tuma Edi La Kai Diya Akwa We Go Ma We Nai Ke Bo. Nya Swa Toa Parameshin Ga Nalong Da Kuta Di Neto A Pye Pe Ma Sui Nui Ni Ke Bari. Alobe agak ni de, orang mereka sedia mah terbang lagi de, terus orang kan tinat tuasi kebari. Ati luka patulé, tu maka manusia naga ludaari kurama, tinjau naik ni la. Manusia ludaari kan asyik kupian lebi lo lima ni, terus kan jatuh. Lihat bahawa ni asyik kule tinjau naik ni, nyasa to paramesin naga, teri jinsa ni thalai cai, thasu tu be. Lima de asyik mekalah mah. เป็นมาตั้งแต่เรื่องการสร้างแผ่นผิวดูพิจารณ์ก็ติดสิทธิ์ตัวเองลูกชายก็เลยได้ใช้ส่วนนี้สร้างแผ่นยีนั่งตาคู่ตาเจนั่งจะจีมาสิ่งเอ๋ชิคกี้พายเด็กกูตัวรักกูแล้วพูดไปเลยจ้าเอ๋สร้างแผ่นก็ไม่จำมีมาตัวเอ๋สิ่งนี้สิ่งเอ๋ชิคกี้พายสิ่งกูยังสิ่งตัวเกี่ยวไว้ที่เอ๋ชิคกี้พายเลยมาอย่างสุดท้ายก็เนี่ยปาร์มิชันเนี่ยก็ไม่ได้เห็นเกี่ยงที่เทม่ามาอาการเนี่ยปาร์มิชันจะก็เนี่ย แต่บางตัวเสียพี่อาโก้จำไม่ได้แต่พี่เป็นนิกายบุตรจูซานีวารีเนี่ยพี่อาจะไปตัวเสียเนี่ยสาวพี่อาจจะเวก้าตัวแกเลี้ยงอะไรมาที่ชินีกันอาจจะชอบเพื่อนเนี่ยยังไงช่วยยังไม่พี่ไปสาวพี่ก็อันนี้ก็ตัวแกตอนนี้ตัวแกขนาดกูมาเฮียวนายเสียกำลังเลยพี่อาโก้เป็นสาวเด็กแข็งแรงเลยยังไงที่พี่อาริมาไปยังเสียพี่อาโก้เป็นจงลงนิกายบีพี่ไปที่ตัวเสียเลย พี่อาริกาอันนี้เนี่ยแต่สิ่งเล็กๆอ่ะบางอย่างสั้นๆพี่ตัวนี้มาเลยที่ตัวเสก้าที่เราจะมาแต่มาละงาตาที่ฮักกูแต่สิ่งไหนก็ไม่สวยงาเย่มีเสื้อตัวสั้นขนาดกูเนี่ยจริงๆเสียงก็จะเจอเล็กกูจะเจอหลักเกลี่ยไหมสาวแฟนแต่สิ่งส่วนเนี่ยไม่ได้ตัววันนี้ไปยืนในอีกบางอย่างเสียงนี่เรามาที่ตัวเสก้าจะเห็นเลยไหมมาหัวบังงาไปรู้ที่ฮักกูใช้อยู่มาเลยสาวแฟนจุ้ยนี่มีเลย เดี๋ยวเนี่ยพี่อาจะไปตุ้ยเสมอเนี่ยพี่อาจะไปยังสวารีป้าชินีอาจจะลีฮานี่เนี่ยนี่อย่างมาริโก้เส้นจริงมาพี่ไปดีตุ้ยเสลี่ยจะสักกาวไปพอเยี่ยงเนี่ยพี่อาจะไปก็ยังสิบปีแล้วเสียซาสักจริงแค่เคเคลิมากันตีจ้าวไปสาวแฟนก็จะพี่เนี่ยตุ้ยเสนาโก้นี่ก็เอาไปจูซานเลยเดะตาจ้าตุ้ยเอ็ดสิเนี่ยแค่ไรเดะมาพี่อาริกาบอบิโรมยามจ้าเกวไปตุ้ยบอบิ้นี่ก็ลาลาเนี่ย ที่ตัวเสด็จมาอาการนี้เนี่ยพี่สวยด้วยกูแข็งสันนี่อะไรเชื่อที่ตัวเองน่ามารอเอาเองจริงทบทวนอะไรไปฉันตั้งใจอาณาเชื่อเสียเลยที่อ่ะลูกเลี้ยงมีสติกาพี่อากูจำแค่ไหนน่าจะเอาให้เลยเจตัวเล่นนะพี่ตัวเสด็จเสกไก่กว่าเอาไว้กูยังสิบตัวกันเอาวะเจ้าหน้าเรศเป้าเกิดจริงเนี่ยตัวเองอาตาอภัยสาวเอกาลิเทมาเวอันนี้ก็เล่นเส้นตัวเอง เดี๋ยวปาร์มิชันก็จะเกิดตัวจำไม่พยากรณ์ที่สุดตัวเจ้าก็นี่น่ามาเชื่อเลยกูอีกแค่ตัวเสียไปเสียกันจุ๊ยมาจำยี่ยานี่อาจจะกูว่าที่สุดเดียวก็เอริเทกูเป็นตัวเมื่อสุดเนี่ยพี่อาจจะไปตัวเสียพี่อาก็สาวบางอย่างสวะจุ๊ยตัวเลยไหมสาวเพื่อนก็ติดลูกอยู่ในตาจ้าแต่ชาตัวปาร์มิชันจุ๊ยก็เลยน่าเลยตัวใจแต่เมื่อปาร์มิชันจุ๊ยเนี่ย ที่เสกายเอพยพไปก็จะวันนี้ไปต้องเห็นท่าจีไม่ใช่บ้างเกี่ยวกับตัวตาที่นี่จะเป็นกูวิ่งตัวเมื่อสุวรรณก็พี่อาริโก้ต้องเล่นนายจีไม่ใช่อาจารย์ที่จะบอกก็ที่สุดตัวอย่างมาบ้างเสกายกว่าเอาไว้เช่เอพยพไปมาแล้วที่ละอาการนี่ละเอร่าสุยงาไก่กว่าเอาไว้ต้องไก่กว่าเอาไว้เนี่ยนับพี่อาจารย์ตัวเสกชิมาสุยเราจะมาพี่อาก็เพียงแค่ที่เล่นเลยที่นี่พี่อาตัวเสกก็ทุ่มยา
都也难上当班内个偏在别了，你就快别了，要是拉完。我听说，这些人不也个闽南呢？你那么心里的路个，真正没上快多咋哩？这难上当也是的，路个里些真正真阿妈，阿些大概阿些阿些当个，要是那边偏啊，都也当班内他妈土咋哩？有啥对？刷瑞个吃饱你给吧哩？都也当班内个看来他妈吃饱哪里？每次离开这个心里的路越过，阿带手包了嘛，看看谁玩的。我站住，你面对高面子的嘛，提单把面试需要填嘛，定要撇背。对啊，你面对阿毛都这场个了嘛，撇把人。学过嘛，要是来的，都也得等再来这个，三朋友搞的嘛，吃饱哪里？阿没有看那片这边乌云这个，没有来的都一个，你把都要看谁背？要是你路阿路个。第二天的八月是三幺零个对面的早晚，目前属于紧张的时刻。一些大概阿那些一些没好过了，多阿个十年的一阵麻烦，都也有些对算阿的紧张的时刻，这找两个都真难了呗。阿你那么些年的八月是那个不拿路还能飘来的，咋办没？阿明年不都年算年年的阿毛都得唱个了嘛，努力个阿下完大的你能今年今年给完的。没有跟那片这帮乌云天嘛，跟这帮讲两三十年呗。目前属于土葬里的没上账本，留在对岸嘞。第二年嘛，变成内部一账本内部被开发的，大家都啊，一查都一天，一些人最高不必要详细来给阿帮。阿内有账本里呢，目前有讲上朋友乌江天嘛，变成半个必要，谁敢也阿内那嘛先得来的。皮亚瑞新里给人谁敢一追？记得过你那么的差到八面心里也那老口能追吗你三大把人我真修改谁敢一点马心里你对平安过吗看上要这么心里谁在大面不好了这点八面心是要听吗八位你的都得要清晰产业有在对双人干的这差到位的大马你给把人上班那么特别常来的我真修也有在对的双人干没有看那片这把乌云天过，我要别让你一路阿妹都在拉给，他们不用这把一心为了吗？如果阿那兄弟给了吗？不好吧？那片这把对一心你了，刚刚说的阿丢阿面上小老奶给的，我在修业阿母想讲，谁真能当帮手没有吧？是古在吗？第二年吗？提点把人民心是要听吗？这乌天心里阿咋？这查到把人民心那个都讲皮内疼内买。第二次嘛，那片这帮对一些人也得点讲，没有看那片这帮无人之口两个变难端给被批判的，大部分都查到度娘上天嘛，拉老年人来骂他是吧的。目前就业有三对三个，都不比年三十两张，这点把人民心是要听嘛，帮人拉给这批判的。有些人嘛，都得要听到，那片这帮对一些人呢，谁敢管嘛，谁能真批判的。都要帮我们经过片刻的进来到了这家都给的三高的都给个没对上网这边没目前修改我老大的干路大的要也老马是那边上班谈过进来边了一年也刚暗暗电话给吧人我老大的干路大人刚一路片了里面拉的大爷们片咋的都要追刚没多多别的哪里片谁来哪个目前修改对你给吧人这边没出给的三阿姐也没老大大爷那刚刚刘志阳也就没有他见过看看亚拉哥都干那么累吗都也算一件节目是个一些大黑阿那些谁那么少对不这时候第二大都也有些对算的真正的是个没可比哦那片的把对一些那些平阿哥张开来给人谁算阿哥第二年嘛都没有不能目前说个都也几月个收得来吧人都安上班个一路天嘛天没差了吧那老大孤单在难找人吗？都也偏白跟一片太窄的路，只要嘛，什么人给不好了。俺那片这边有三对新人个，南宫县没新人，这场别的那片新人留着没拉开，而且这马尾上好修片没，我站修也你老这个太傻大个人，这老马老多个，而在边站算的修对那边有三对算一个黑白新那边哦。看那姑娘苦干来算个，一定阿刚是来的。我真想讲，面对来海的这两双奥莱贝，第一时间里头个，这两只都没打开吧？都啊，这两来来长的，不比人家漂亮的，偏爱个看上你阿边哦。
ตัวเย่เสกุรามะมาดีมันยิบชินิอาโกเข็นซานิอาบารีโมเดนชูกะเสกัยอควาอเวโกลงจงสวนเนปัทมาสงเชาตัวเนลูเบชิกันบีมาชินิเนปารมิเชงกะมนาลูสวนเนจินิจาวารีเนพยาตบานตัวเอเสนิเนปูบิโรนิกะลิลิยาชินัยเนอควิเชงกะปูมยานิเกบารีงาเย่เมียนโอโกจงยิบลูเฮจิงาดีเนพยาตบานตัวเอเสนิกะงาอัตเวเปพยาเม โมเดนชูกะสิลูชานิเกะที่เนปยาตบานตัวเอเสนิเนปันเชงกะกางเกงเนปยาเอเสกุชาวโตเมลูบังจากาลูดียังเย่พวากุรามะพยองเลตัวสินัยมารีไปเอเสเนอีบายาเอเสนุยดามะที่เอชากุยังเชโบชุดอสวนเนจูซานจามาวังเสกะที่เอเจมาอพยังสเปเนลุงเอลิดียังกะที่เอพิอาริพยังลาเรเสกะเอจิงกุเบวิยาลาเกบารีเอรากะตัวเบ แต่ชาตุเรียกตัวมาประตูแม่ติดตัวจ้าจีมารออโลเปอันเต็มตัวใจเสกัยอควาอเวกุจุดยามยาเมียวลาเรตัวมาสังเพมีเพียบไปเนพยาจับไปตัวเสนปูบิโรนิกันเลเลพิอาริกาปูบิโรพิจันเลเลบังจ้าจีเลที่ตัวเสตเทมามีตัวต่อใจแค่ไหนเนสวยกาชิลิมากุประตูกามาติมเนเกบังตาจามุสังเพกา อันเลือดส่วนเนื้อเลือดชาวมุริกาไม่พิลึกเข้ามาเลือดเชื้อเจมาตุเข็นสานิยาเรเสกัยอควาอเวมาพิอาริกาตามามุเตมิเชวังเลือดเชื้อตุเข็นสานิยาเรพิยามาเชียวอิเมเนมิเทมาตุเข็นสานิยาเรพิอาริเทอานิเนบารีโมเจนชูกะสาวเป็นสาดิเลือดชาวลานิตุเยอโมอิชาริมาพยองเลตัวริอาณาเชื้อเสลีตาชิตุเยลุติยากะเสกัยอควาอเวโก เวลาไหนไม่สบายตัวก็เลยไม่เที่ยงทางเก่งจ้าเปลี่ยนจริงอะไรก็สาวเป็นแค่สานิยาเรพิอาริมาเลยไม่ต้องมาเที่ยวอยู่เสด็จขณะก็เนี่ยจริงจริงเสด็จที่พิอาริโก้แค่ไหนสิเลยมาเพียบไปแต่สุดท้ายแต่สิลูกอยู่เสด็จโก้ไปใส่ทามิสุยอาตาสิฉันให้เจอเชฟีขณะก็คว้ามาเลยอารมณ์อาเก่าไม่สุยที่พิอาริโก้เจ้าแค่ไหนมาเพียบไป จ้าเปลี่ยนจริงจริงเสียมาเสียมีมาเรื่อยสบายกับพิอาริโก้เจ้าแค่ไหนมาบ้างอุปมาอาเปียอินปายาทุโมดาเดียนิยามาชิวากะตัวเล็กเดียนนับพิอาตบ้างตัวเอกก็เลือกส่วนเนี่ยใช้อยู่ในลิมาพิอาไปที่กังสูกะมุทันยูกะตัวเอกนึกแค่เนี่ยก็จริงจริงสั่งสีทางไหลไปสองพันจีไรเดย์โชว์เจนตัวเอกของอากูอัตโนมัติไปแล้วสองพันกูพินัยกูจูซังไหลไป ถ้าเป็นสังเวยก็ที่อีกอย่างก็เราว่ามันมีจุดไหนที่ปงเสนีมูจันยูน่ากูตัวเก่งตัวเองเดี๋ยวจะมามูจันยูกันเลยนับพิจารณาตัวเองพิจารณาตั้งแต่ทำให้ส่วนอรารีก็ทะลุไหลไปอากูมองที่สามยูยูกังอ่ะขยันยูก็เชื่อกันเองมาแต่สิ่งที่กูเห็นทั้งไปอากูจู่อนาคตจะทำกันแล้วมาทำไปเดียวกัน โมจันยูกูตีไปไล่ไปอเมียก็เห็นนับพิจารณาอุยงกันอารมณ์จีมาต่อเลยที่ตรีนุยก็พิจารณาเกี่ยวกับวิปะตัวอากูจู่อนาคตเกี่ยวกับล่ะที่สกายก็จังเลยจานเนี่ยโมจันยูก็ไม่ยอมจีน่าพิจารณาตัวนับพิจารณาอุยงเชื่อมาเมื่อเห็นเชื่อมาเวตัวเอกของอะไรก็ตัวเจ้าสาวเจ้าเนี่ยเงี้ยตาโชเน่ต่อเลยตัวนับพิจารณาอุยงเชื่อกูยาวเชื่อมาตัวยาชีเกเรเชิดนาเรจ้าสาวบางยาสาวปูบิโอเลตมา นี่ก็เลยตามมาในเกี่ยวกับเรื่องที่มาช่างง่ายจะไปเรียนสิ่งพวกนี้ทุกครั้งเลือดเทมาเส้นตัดลากเกี่ยวกับเรื่องเปล่าแต่มาทุจริตโมจูสวามิวเล่สาวพันย์เลือดเยอะสิช่วยชีวิตเรามาจงข้าตัวเราคือแค่สามวินาทีตัวก็เลือดเยอะมาจีต่อเลยแต่ไม่ยอมชินอะไรตัวมาไปดูพิจารณาได้ไหมยิ่งมีเด็กก็มีจีมา ใช้แต่ปาริมิชันเสียวเทมาปาริเน่เลือดจะไม่เพียบไปเพื่อการรอจิโร่กาวโนเมน่าจะใช้แต่ปาริมิชันเจ้าก็จะยังชอบการรอเชื่อวิญญาณไปเลือดจะก็มูจูจะต้องกันแรงกันลากไปตัวมูจูจะออกมาในประเทศปาริมิชันที่ยังเล็บเพียดแต่ชาติปาริมิชันเนี่ยก็อายุสุดสั้นสั้นจริงๆเกี่ยวไปเนี่ยพี่กูตาจีเนี่ยเดาเทมาสามจีเนี่ยจะเลือดตัวเองกันเลยอารมณ์ยับยั้งพี่เนี่ยจะ นับพิจารณาไปตัวสกุบเป็นปูบีกันกาวเนตุกะชาชิเลเมลุยอลินิจาร์เอเนงเอต่อปาริเมชินเนกาตากางเกงอโลกุสันเจมีกันกาวเจงกุยาชิเกวารี
ทุกข์ทุกข์ดอลูจีนี่ออกมาอารมณ์ตั้งมาจิตมาชีวังการที่อากาศเลยตัวกูตีจ้าป้าพี่มาเลยแม่ลูเลยมันมีอะไรทายบ้างเลยเจ้าก็เชื่อกันเลยเนี่ยเชื่อกันกูใกล้แค่กว่าเวมาเส้นตาลายไปแล้วหัวใจชูเนี่ยนี่ก็ตากันไปเนี่ยพี่จะไปตัวเสียพี่จะไปตัวเสียตัวสิเนี่ยทำมาไม่好เอเชียเชิงก็เดี๋ยวนี้ออกมาสิเนี่ยเก็บไว้พี่น่าเชื่อใจเอาเสียตัวเสียไปพี่เลยไหม เลี้ยงยี่นามาอารมณ์สิ่งลูกชาติราชนิเจนีมารีตัวเชจิเมงายเอาเชมูโจโกเล็บสิไลจานีเลี้ยงมามูโจเนพยาเจียวเกตุพิจารเกบารีเนพยาจับไปตัวสิเนจะไม่ยาวสิลาเรปารมีเชย์มีลูกจิมาเทชาบิโรนี่ตัวเองที่ตัวเองสิเนเชมาเนพยาจับไปเอแต่ส่วนตัวเองสิเนจีปังเวนิราจาแต่เมื่อตัวเองจีเทอสาบังจียาเคน ปอบิอเลสวนอากาศเนี่ยมาเนี่ยเกวารีอาตาดีเนี่ยพยายามจะไปตัวเองสิเนี่ยก็สยุนายเกมส์สุยงายเอลลาลากะเชียงก็มีแต่ตัวไปไปเองสิจามาโมอินปายาเอสินามะยี่ตัวไหนเนี่ยลูกชายเนี่ยเราเข้าหนึ่งเรียกยังแสนเนี่ยเกวีอ่ะเนี่ยพยายามจะไปตัวเองสิเนี่ยก็ไปเองสิจามาโมอินปายาเอสินวิจเจปอบิอเลอพูดไทยเดินลงมาเลยเชิญนาตะคุเบพยาไป เดี๋ยวเช้าก็เลี้ยงตั้งใจเอเซนีกูออกมาจุดเดียวในส่วนชีวิตมาว่าเสกัยจะมีเนื้อเยื่อมาโมจันยูสังเพนเลจันโนกาตั้งใจเดี๋ยวตัวเองเสียก็ตัวก็ต้องจ่ายสังเพนก็ตัวนี้เอาเงินน้ำมาชีวิตเกวารีสกุลเจม้าประตูก็เดี๋ยวตัวเองเสียก็ปัญสัยเมื่อส่วนมาพิจารณาเดี๋ยวสังเพนก็ที่ยากก็มาเข้ามาในมาเอเกย์ดีนะพี่ยาตัวเสียตาแต่แค่ลามิสุย เอเซอเมเป็นเอเซนิรามะที่ยังไม่ใช่เวเน่แล้วก็ส่งนายลิมาเข้าบ้างเอดีกามีเลจังกาเลตุยยังลงจามาสังเพงก็จีนไล่ใช้สังเพงก็โมเจชูเน่มันยังไม่มาชินเน่เกตเล่เลจังเน่ยังแก่สวาชินเน่เกวารีเลจังก็เอเซสวาเน่นักข่าวชนไล่เต้ตุยยังน้ำมาเชนตุยยังชินิราจาตุยยังลงจามุชินเอลุเข้าสามมันเนี่ยชาวา เลเจงก็ง่ายเอาเจมูโจเลเตตะคู่ไปทบทวนลายไปสาวเพื่อนก็จะเข้าไปปารีสาวเพื่อนก็มีตัวอย่างต้องเปลี่ยนใจไม่ใช่ว่าตัวเล่โมโจเลเตตะคู่ก็ทบทวนลายไปที่ง่ายเช่โมโจเลเตเนี่ยได้ส่งใจลายปารีแค่เพียงสิ่งเล็กๆสิ่งเล็กๆเจ้าหน้าที่ปากเว้นแต่จีเนตุสวยหลายเด็กก็ใครบอกยาสาวก็เปลี่ยนตัวกันเลยอันนี้อยากจะเป็นก็ไปใส่ใจ มูเทนจูรามาอันนี้ไงมาไม่ที่มันยิ่งพิจารณาอย่างไรสาวเพียงบอกยังก็อันนี้ไงลูกชายตัวเกย์ง่ายเอาใจมูโจเย่ส่วนอันนี้ไงก็ตัวเย่ขนาดกูเรียกตัวเองลาลากูเข้นสามีไล่ไปสาวเพียงก็ตัวเย่คู่กันเจมิวเซ่ตัวส่วนกูเล็บเป็นสิ่งไรจานเนี่ยขยันอย่างเจ้าป้านี่เนี่ยเจ้ากูเนี่ยก็ตัวเย่ขนาดกูบอกมาปองลาเกย์ไปง่ายเอาใจมูโจส่วนกูไปเจ็บเป็นสิ่งไรจี ตัวเราเลยสองเพื่อนกันอันนี้เงี้ยมูโนนตัวเกย์ไปตัวเย่มิวเซ่ตัวส่วนมาเชี่ยเนี่ยตัดตาเลยเพื่อจะเอ็ดเวจ้ามูโจส่วนกูไปไม่ต้องหลานนายเกย์บ้างอาจจะเพิ่มมาเลยมูโจเลี้ยเลี้ยสิ่งก็เลี้ยเจนแทนตัวใจอย่างตัวเราจ้าตัวเลี้ยไปอันนี้เงี้ยไม่ดีมันเงี้ยเพื่อตัวเกย์ไปไม่เอ็งว่าก็มาสู้บุ๋มไปเลี้ยเจนก็อาจจะเชื่อชุดเล่าไปอ่ะตัวเย่แทนก็ใจอย่างไรมูโจส่วนกูส่วนไรไป ตัวมูโจก็ส่งอยู่ในตาละสาวเพียงเอ็มบูชามาพยองเลตัวเองตัวเย่เลี้ยเลี้ยสิมูโจสวามาโรเลี้ยเลี้ยสิอิมบังชายเอเมริกันเพียบอากาศตากูตาตุติทากเกวารีเลี้ยเจนชะมาเลเชียเซวินิมยูเซตุสินเกวีมูโจจ้าอูจินเจนเจมาเนบัดดี้ปารมิเชกับพิลาเกวารีเลี้ยเลี้ยสิอิมบังยาเยมูโจสวามาปาวินเนมูโจจ้ามาเลี้ยเจนกูมานายเชงเกวัง เลี้ยงแกตัวง่ายเอาใจมูโจจะตามพี่ใหญ่ก็ไม่จริงใจนายแกไปตัวเลี้ยสิเนี่ยเลี้ยงอ้าปอมานาลีนายส่วนเนี่ยกูวางพี่ใหญ่จะคู่กูจีทวีนแกจีพี่ไปน่าสงสารตัวเองนาลีนายส่วนกูอัตมจูบีเลี้ยสิพี่ใหญ่กูจีทวีนายแกจีมั้งไม่ยากเลี้ยสิอินปายใหญ่เอเมริกันส่วนก็ง่ากูเลี้ยสายจงเล่าตาจะไหนเลยไหมเลี้ยงก็เอาในตัวเจียวอลาพยองในไปตัวมูโจ เซวินิขณะก็ชินิอาจามูโจสวนอปอมาอารมณ์เมฆคู่กันนายไปแล้วก็ถึงกูรามาสยูนายเซนชิวารีจ้าเปลี่ยนตัวเลจิเนง่ายเอาใจมูโจเลียสิปัญญาเยก้าจ้ากูไปอาจารย์จะเป็นไรเจอลาพิเศษวารี
ก้าวเงินตรงนี้เลี้ยงสิเงี้ยเลี้ยงเจ้ามาเสียใจลงเนี่ยหัวใจเสียงว่าทบลากันไปสองพันทั้งกูจมวันตัวกันไปตัวเย่เลี้ยงสิสังก้าเสียใจมากูสั่นนายอยู่ตาเลี้ยดูกูรามาไปเพื่อนนายมาเรียดีใจแค่มือไม่เอาชีลากันมาเพื่อนนายเลยเสียงว่าเรื่องสองพันเย่ไม่คงที่เรามาจงกูตามีมาเรียขยันเลี้ยงสิสังว่า เจ้าป่าเรขยันอยากเลี้ยงสิสาวตะกุกกะสาวพันก็เรื่องจังตัวเก็บไปเลี้ยงสิเอียนักกุกกะจะได้สอนในด้วยสอนตัวจารีสาวพันยังเลี้ยงสิกะเตรียมยาบุมาโรอัตตาปีบารีเลี้ยงใจเย่จะจริงอาบังเลี้ยงสิกะจะใช้เนื้อมาเป็นคู่กันจีเน่แต่ก็จีโน่ยุโรปในส่วนเชียงก้าวเงินจงหิเงี้ยเลี้ยงสิสาวกะต้องจริงจังอัลลาพิอาเปลี่ยนแทนสอนในจ้าเซนลาเก็บไปโร กบามีเนตตาเรพี่ตัวเรลุทิยาเรเลเจก้าไปยังเสียที่กูน้ำเลดีตัวเลตุยแต่แค่มือใจก้าที่เสียที่ยาวชินเฮเกบีพี่ปารีสาวพยาบุญก้าเนี่ยตรงยี่ตัวเกบีเลเจย์แต่แค่มือจ้าหันจะดีเรามาพี่ลุนีบาพี่เขยารีอากูว่าอาเลบีสาวพยาก้านักเอาดิเซ่ส่งไลน์ไปอ่ะตุยแล้วว่าเจ้ามาตัวนี้อะไรเรื่องจงเนเก ขยันอย่างเลี้ยงสิ่งก็ทบลาวารีสามพันเลวิชาไลจานีเดียเลี้ยงสิ่งจานีก็เสียอาหารเพียงแต่สานีที่ดูเป็นปัญเพียตัวเลยจะจริงอาบ้านเลี้ยงสิ่งก็เลี้ยงยังขนาดก็จะกุลงก็เรื่องต่อไปตัวเป็นแม่ที่จะมาเลี้ยงยังอาตาสิไม่อยากเก็บว่าตัวนี้อย่างเลี้ยงสิ่งก็มีแต่สานีเพียงสิ่งที่เสียอาหารรูปปั้นเสียไปตัวขนาดก็ได้สารลาวารีไม่อยากเลี้ยงสิ่งก็ตัวนี้เสียที่น่าเลี้ยงตัวไป ถ้ากูป้องเส้นไหนได้ละเลี้ยงยังอโมชากะลงว่าพียงเลี้ยงตัวเกวารีตัวนี้อย่างเลี้ยงสิ่งก็พียงสิ่งที่เสียเอาว่าป่าวิญญาณมากะเช่นจะกูจะเล่าเจ้าไหนได้มีแต่สวางกูเลี้ยงป่าวิญญาณแต่จริงอาบะเสียสวางอาเลี้ยงสิเลี้ยงยังเลี้ยงสิ่งสวางเลยก็อพยายามจะจับพียงเลี้ยงตัวเกวารีมีเจ้าเด็กก็ยึดตาไปเดี๋ยวจะไปเจ้าเลี้ยงสิ่งจะกูเลี้ยงเนี่ย ปารมีเชนจุยอโมชากะเทศตัวเกวารีเลเจงก็สาวพยาตัวนี้อาพิเศษเจลิเลียสิโกน่าเล่นในนายเมสโซบิโอมาเทียนทางเกวังอาชาจะเพิ่มมาเลยงาคุมาตัวนี้อาพิเศษเจลิเลียสิโกน่าเล่นในเกียร์ที่จะกู้เดนเลเจงกูอันนายชูนายมาโมโหปุโนสาวพยาเมียนากาอิสเซเนเกวีมีลมเทมาอิชางเนกาจะเล่นเล่ทางเนเกวารีที่เกาหลีจะไปสวางกันเชียงกูแต่มาเนียเว เลี้ยงลูกดูเรามาตัวอันนั้นไม่ใช่นายเต๋อปุ๋นอันนี้น้ามาชี้เย่ปารมีเชนใจก้าจงลูกนิมารีเลี้ยงใจเอ็มโมชากาเลยเอเสตตัวเก็บไปอ่ะนักเขาชวนไล่เต๋อเกาหลีงาคู่ที่งาเย่จะจริงงาบะมูจูสว่างกูอพยว่าอาตมาพิวนายเต๋อเลี้ยงใจเอ็มยันอาเจมาอันนั้นยาชี้เย่ฮัลโหลยูทารีอเมริชาเรศีนีตาเลตรีอพยทานียารีเลี้ยงเลี้ยงเสียงป้องเส้นทารีสว่างก้าอันนั้นอเมริจะต้องนารีอย่างไรมาหัวละ ตัวเย่จะจริงอาบะเลี้ยงสิสว่างก้าคู่กันจีเน่แต่ก็จีมาอารมณ์อเมอาเกาหลีตัวเล่สาวพยาเลี้ยงสิงก้าอเมียโนมาโรไม่ใช่นายลาอาแต่มาลาวารีจ้าจะเก็บเวลาสาวพยาก้าเอเซเซนักข่าวชงเลยไปอ่ะตัวเย่อเมอชาโกเล่เทศตัวเก็บไว้อาเกาเน่สว่างตะกัววิญญาณลีฮานเอโกไปเพียบไปอ่ะเส้นทางลาเกียจีเจคันนาร์เร่สว่างกูเป็ทบลาเก็บไว้ เสียดีเพียรีเอามาเลี้ยงยังขนาดกูก็อีกเหตุตัวเลยไปยังจับไปเสียดีไปยังจับไปยังจีเจย์ส่วนอ่ะจ้าไปลูกพี่นายมาเลยมูจันชูก้าเจ้าลูกตัวเลยอาการลายเสียดีวิ่งก้าวเงินเทมาชินีบีมูจูเลี้ยงสิวิเน่ปังเสียตัวเลยที่เจ้าชาก้าปารมิเชนใจหุ่นยี่กรามาจีมาส่วนเนี่ยพี่อาปีนีไปถ้าก้าแต่แม่ไปยังจับไปเสียดีอ่ะมหัศจรรย์เลี้ยงยังน่าจะคุ้นก้าเนียตัวเลย สามพันก้าไปยังจับไปเสียดีกว่าต้องพิลัยจานเนี่ยตัวเย่ลีเลียสีสว่างก้าอโลอาเกาหลายป่าวเอ็นจีจะคุ้นก้าต้องแต่จะสร้างอะไรยิ่งจานเนี่ยเลยใจเย่นับผู้เปลี่ยนเทม่าช่วยเสียงก้าจะบอกลายชาบีตัวเย่วันนี้ก้าเล่กันแต่เจ็คแค่ในชาวารีตัวเย่มีเสียงตัวเนี่ยอาเกาหลีใจกว่าสว่างก้าไปยังจับไปเสียงเวทจะลองเนี่ยจริงจังตาไม่เข้าหูส่วนเย่ ตัวมีเกตุเจ้าเห็นนายมาไม่เข้าบ้างที่เอเป็นยังจะไปเสียดีเทม่าแค่นาจีจีเอเสียเอเมไปยังยังสวารีก้าปัญชินีไปลูกพี่นายมาเลยพี่นายนาก้าไปยังอยากเนี่ยพี่วันเจ้าละ
我太久最爱人张新老爷嘞，都一些二手商贩个买大开价格，一路干搞内路票来呢，阿得的啥那啥都在。后来别那片不用这帮生意个，来这样看那个呢，这老大人个票比你给买，阿得东山手上一千币那么，不用这帮生意个表哥转给你，来这呢这厂办里面生意阿龙个，特别是这厂里面边，看啥子没事你阿叫商贩个进来的。 这路阿老爷，你老听嘛？听了几年，李三姐那个小说呢？上班刚开业没过时间，这个老公软磨开的路阿在，不要嘞，都介绍俺那小辈，谁都难敢太过来多给点嘞。是啊，半夜要那片，换个下个月半夜，差不多半夜这帮谁的皮包谁给俺听嘞？半夜要那片完了，谁都难敢听嘛？半夜谁女啊？谁奶奶呢？多不路，路开下来。 把那边些阿龙家嘞，都拢算的，表嫂的家嘞，上半夜那边这帮谁的家，他们吃着吗？他们老年给不好了，就你啊，你来上。半夜这帮谁的，那老大孤单着，难道上那个半夜的做工不要那个家嘞？都罗阿龙家半夜这帮谁的个，阿伟哥的家，阿勇看没家嘞？阿在要是来家嘞，对吗？明年到阿些么，阿等这个来嘛，留着片家玩，阿哥呢，阿哥。 他们进入也一路车马路，没有进车辆站，没有那车辆站还那个一天大玻璃的，阿狗汤，上班一天没有去还那，刚进边来的，他们进的阿狗呢，就也没上那个，各有各样撇大杂的，阿啥龙个上班个，都路阿快那个，我们要看阿杂，都路多大穿个样的，都被买一个嘛，上班个，看样有个些干个，跑了那个呗，谁都没有呢，半夜要那片，晚一些追个，要是那个玩的。 半夜这班谁的个老妈偏跑谁来给的？诈骗上半夜谁的个，那么弄给玩的？大家们阿哥那个，这边才有他真来给的。那片这班对谁第一的人个，阿都没好过呢。阿哥那也半夜个，阿里的在那都谁干的没听过我要断的？然后在车站方面选这样，阿哥那也算个半夜要那片，晚上个不到东阳的人，村里的谁来的不好了？那片这班对谁个？ อารมณ์ก็สวยสาวมุจิมาวันเลยเช้าหน้าตาตามยาสีอันนี้น้ำมาเชียร์ปาร์มิชันด้วยอารมณ์ก็ที่จังก็จังเก็บไปวิอาทิตย์นี้ก็พบพี่อะไรเชียวเยอะเด็ดเด็ดพี่ลาเก็บไปวันที่อยู่เลี้ยงอากูเนี่ยสามพันด้วยคุณอาก็ที่ส่งเสียมาชินิจังเลยมาหัวหลังตัวเลี้ยงลงก็เนี่ยพี่จะไปด้วยเสน่ห์จะพี่พี่นี่ก็ลาจังเลยทำไปไหมอากูจะมายาสีลาเลยอากูเนี่ยเลี้ยงด้วยพี่อาจังก็มาเข้นสานในตัวบ้าง สามพันก้าไม่ต้องยากมาเปล่าบ้างทำไปไม่ตัวให้สองท่าเสพเชื่อไปงาอีอุซงลุลุ่มเชื่อบ้างสามพันยังเป็นแบบนี้สิ่งก้าเนี่ยพี่จะไปตัวเสกอายุสัยท่าเกลี่ยที่ด้วยเจ้าเป็นตัวแทนก็ตีไปเลยคันซ่าจะกูอยากเชื่อไปเนี่ยพี่จะไปตัวเสมาเปล่าเนี่ยสวาเรก้าตัวที่ไม่ท่าจะปูบิโอเลยจังไม่เคยเกาหลีไปจ้าเป็นตัวด่าเนี่ยพี่จะไปตัวเสกูไปลงจงส่วนเนี่ยอยากเชื่อตัวไม่สวยนะ ปาริมิชเซียลงก์ไกลูจามาวังเดี๋ยวจีมาสัมผัสวิญญาณมาเตจีเอชิอวาริกาอากาลากเร่วันลูกเอ็งก้าก้าวขึ้นเชมาในลูกตาคุตาเจนั่นดูสิ่งกุสินต์ลากเกวารีเฮ้นับยาจะไปตัวเซวันลูกเอ็งก้าจงลูกตัวมีเซียดาจีมาชี้เดี๋ยวเจรนาจ้าตัวเราจังแค่ไหนมาไม่เข้าบุวันลูกเอเย่ในลูกคนนี้ก็มีเซลายาบารี ตัวนั้นพี่อาจจะไปตัวเสกุยังสิ่งไหนไม่สวยตัวเองน่าเกะตัวจีอิมายาเถิดตาทวนจากไหนมาดีเดี๋ยวจีมาชี้นิจัยลูไรก็จะคู่คู่ไปอายุแค่ไม่หลายเดือนละจงหลุดตัวเบี้ยนี้สาวพี่อายุแค่ไหนสวยก็เทช่าส่งพี่เดจด้วยตัวเองอเมอชาริกาเปียกแวดตัวไปวันลูเอเจอเมอชาริกจังเลี้ยตัวเก็บไปอยู่กางเกงเธอก็จีไรเดอุจูเดชตาเยก้า เลี้ยงอันนี้เป็นเพียงแต่ละเกี่ยวไปเพียงแต่นี้ที่ตายก็เพียงแต่ไหนนี่ล่ะลีบอตายเรื่องมาแต่ว่าจะทำตัวตายเรื่องก็เพียงแต่นั้นจริงไม่ใช่เนี่ยเพียงแต่เสียตีเพื่อนจริงก็แค่ทายาทของเราโชคดีไม่เอาเงินเลยเสียไม่เป็นเสียเสียตีเรื่องก็ที่ตายสิมาจะบอกลาเกี่ยวไปเพียงแต่ไปแค่นาจีเจนส่วนเพียงแต่ชาวบ้านสิ่งต่าง ดูใจสิเดี๋ยวมาจะเดียร์เองก็วิ่งเอาลากเร่จะโชว์สวยเล่าดราม่ามาเล่าเชจาร์บ้าง
Di agak lari, suara sentar larama. Tetu aneh luruga tuirama antai syari. Sosok yauda teh, sehingga yauda ka agak zoome. Mengkli tiaw ye, atangka tepol lari. Dia mengkli ka bayi esse. Tanya bapa sini ye, tu mae sebenar ka. Lene itu mianle nebiro, alam betan se lene bari. Tu maga bayi esse tanya kurama tenzo nani ala. Biasa to parimeshino so ato agbe. Tiaw ne tiaw ka tuhin sone cimilai cai. Bayi esse suraya ama, druga saka piobo rama kekenya bari. Sapan agune. Lejane tetap turikale piari ko kencan niari. Lutai aji ama mesika tayar bayi aku nyine. Nepia dapat tuisye si mama sendalai pari. Ujo tetap tayar tema. Kayaya aji konwe sini gebi. Bawen cimaro kayaya aline. Mita turika rancong tari. Lakau tema agaune suari ko tolot nige pari. Tayar bayi ku ken kagwe bimu ama. Mesika, nampaknya dapat tuisan ni, kaya kena wibari. Sehingga anima sini cari, parimeshin di alunga dia mungkin cak tunggu tami. Tumaga nampaknya tuisan ni, alun ami nikah nikah biro. Bayi asin tanya kali, pasai tarah cak, tumaga betul ma mata sini ma. Nampaknya dapat tuisan ka, mesir letego caya jomala. Aku nenek lezano tiaw ne tiaw pilai cari. Di nampara teruye ciweka sampai tengku jasin lagi. Sampai ka bayi cepat seetiku pansamio. Agau ne suaku pe penting nai mari. Tu tiaw tak masihku nausen nai lima bang. Mutai sugaro. Mimiate mau datang kelama larap sini aja. Masih ne senjeng bio mutai kebang. Tu mada nafian cepat tuisaku di la. Lelai kuku ne cakap ke mesui, tahu ngale bapa biasa si mama hobi. Sampai ne piah mesika mesin ne piah tiba, tuisat dia bapa ayuh susah lay pari. Tuah mesin jamam ho, tanya piye ne alangku mesin piah ne tiba sampai kat tiba. Ne piah tiba tuisaka, mana sah ne suara siu muka, kuban atinya le pansai mari. Agaknya ne piah tiba tuisata. Kuban ati se mesin busui, sahaja esok mereka lihatnya lusa buma atau pihbiro, tulang lesu te teting kebibi pihbari. Mesika nampian depan tuisa kuwe, isaju ni cingu parimeshineka cine yunda janai mari. Tumai mianaka anenge niye lagebiro, ada shuno tuikale nyesa lagebari. Nampian depan ye tuisa ini, diutama sa amyaji pawinieno, mesia miamau tulaide. Tanya begini aku ni ni ramah, tu ma doka mianie babi, tu ma asyik masih ye, nampak apa tu seka, desa terdesa, bobi oleh tama lari lu kencan ni aye, nampak apa tu sema, saya alih dari ni tu, pihon lari, alai juga cepat lari ya, bawa jin cekin longgu be, pihon jin tua bayi, dalam tak kuda jin nanti aje ma. Tene jauh dari mereka, sosok ketua kebe, lebih dahulu anak cepat si kebari. Ani nama sih, parimeshin doga luentuat tua ke. Ani zonti awak karo tuir nama anai syari. Lezai nukah tau semua, turiga si jahlabi anakku be kaybam yaswa sokhan lai syari. Agung nenek mutan shuru na utale anakku be dongtoze kanai syari. Ngatin tadlu be. Sabaya kanaku a anenge dongi tua ke pare. Masih ye, ni nanti pelu ni ye tua be, tanya bayi ye, kakui mu ama be, pasang api tui telau kobe anai mie. Masih ye, nyusa tui ka, wini tangku, atu piuti piya, taja mu tu ma ye kenaku ka, alon tama ni je masih bang. Ngada tu ma ni ama soye, am ye nali me, sampai ka jemi lai de, je api piya ka, tama bayi seni ra, napiya tiba tui sa kobe, esam ju nai sobiro, tati piya lai cema. Parimeshin ni aloga, atai bian tishan shudwe milai di, jabi me mashin karo ashom bapiba, shini zare turi te ma, tumma ta akwe ashi ka amye maasun piti maho la. Shusan, paye asiye akunyi ne mashin ka nauti zin juza piani, nauti pa ma na piya dapan tuisa ka imersa ne ashi owaari tapo laare, na piya dapan tuisa ka ati se ne atai shini hen ya waare, Kenyanya mitau dua luar zonie tanya bayi kali, jalan suah jengwa nebiro, nampiang depan tuisa ku tak kepari.
ငါအခုနောက်ဆုံးမှဖြစ်မင်းစာဖယ်ကအချိန်လေးကိုလေးလာတုံးတဲ့ပြီးအနောက်ကိုဖြင်းညင်းစွာနဲ့ဆုတ်ခွာသွားခဲ့တယ်။တစ်ချိန်တည်းမှာပဲဝန်လူအန်ကအပေါ်စီမအချိန်လေးတရက်လုံးကိုစူးစမ်းကြည့်နေခဲ့ပါတယ်။သူပေမဲ့ဝန်လူအန်ရဲ့မျိုးလုံးနဲ့အာရုံတွေကနောက်ပြသွေးစက်ပေါ်မှာတာရှိပြီးစာဖယ်ရဲ့လှူရှာမှုတို့အပေါ်မှာတတိထားမိခြင်းမရှိပါဘူး။နောက်ပြတပိုင်းသွေးစက်ရဲ့ခွန်အားကိုင
ပဒူမမရှိနဲ့ဖက်ပြပြီးတော့နတ်ဖျားတပိုင်းသွေးဆက်ကိုမလူယူရေးပါမရှိကရေကန်တစ်ခုလုံးအတွင်းအတီကလူတယောက်ဖြစ်နေခဲ့ပါတယ်။ပါကြောင့်စီနီယာအကိုနန်းကုန်းရှန်ကဒီကိုမရောက်ရသေးရလေ။စာဖက်ကရုပ်တရက်တစ်ခုခုတတိယနိုင်ဟန်နဲ့တာဝယ်ကျင်းကိုပဲမိလိုက်ပါတယ်။နန်းကုန်းရှန်ကမြင်းမြတ်တဲ့ကုန်းမြင့်တစ်ခုရဲ့နံပါတ်၄ပါရမီရှင်ဖြစ်ပါတယ်။ တူတာတင်ရမှာရှိမယ်ဆိုရင်မရှင်နဲ့ရှင်ပြန်နိုင်လိမ္မာပါအကိုနန်းကုန်းရှန်ကချင်းကွန်တားကိုတန်းစင်မှုစူးစမ်းနေလို့မယ်အခုတရားတရင်ကိုသူကရှားနေလာပြီဒါဝန်ကျင်းကပြောလာခဲ့တယ်ဒီနေရာမှာအချောင်းကိုနန်းကုန်းရှန်ကိုပြောဖို့မြင်းမြတ်တဲ့အစိမ့်အမှန်အတင်ကြီးကလမ်းမှာတပည့်ရင်းတွေထွက်သွားတာကကြာနေပြီဖြစ်ပါတယ်လက်ရှိမှာမရှင်ကနတ်ဖျားတပိုင်းသွေးဆက်ကိုရရှိဖို့အစမ်းကိုစူးစမ်းနေခဲ
ตัวเองเนี่ยเรื่องอารมณ์ก็ชอบที่กูเล่นไม่แม้เสียเสียงไม่ใช่พี่ยาร์เองแต่เสียงเรื่องอารมณ์ก็จะพี่ก็นุ่นหลาตัวเนี่ยพี่ยาร์ทำไมตัวเองก็ไม่เสียวะชีวิตใจเรื่องก็ไม่ใช่ก็เนี่ยพี่ยาร์ทำไมตัวเองก็ไม่เสียวะแล้วชีวิตมันไม่ใช่ก็เนี่ยพี่ยาร์ทำไมตัวเองก็ไม่เสียวะ แม่เชียวบอกนี่แหละมีส่วนอาจต้องพิจารณาแต่ยังเป็นเส้นก็ทิ้งจุดท่าไหนนั่นเลยสาวเพื่อนก็น่ากูพี่เนี่ยส่วนสุขภาพในชีวิตตัวเองจีบก็ไม่ใช่เลยที่มาขยันจีบก็ในชีวิตอุจจาระก็จะอยู่ตัวเก็บไว้ถ้าสุดที่รู้บอกสาวเพื่อนก็ชอบที่ไม่น่าเลยตัวเก๋อพี่เป็นกูอันนี้อาชีพไม่สวยนะเชียวมีสติตั้งปัญญาทั้งเลยไม่ใช่อันนี้เนี่ยเป็นเส้นแต่ยังก็ทิ้งจุดก็แค่มาว่า ถ้าเป็นแม่ทุจริตเขายังอุจจาระส่วนใหญ่กว่าจะชนะตัวเลยมาพิจารณาดูไปแม่ที่อุจจาระก็ป้าจะเอาไม่ยอมแค่เนี่ยพิจารณาอุจจาระเช่นมาต้องพิจารณาในด้านเลือดสุราตุมติบ้าเช่นอาจารย์เส้นสับเปลี่ยนนามาพิจารณาจิตกุกะทบทวนเกี่ยวกับที่อุจจาระเนี่ยพิจารณาอุจจาระมาสับพิจารณาเช่นพิจารณาที่นี่ก็ยาเสพติดนับเป็นไม่ส่วนใหญ่ที่เป็นสิ่งตัวปลายไม่แล้วก็ตายไม่ก็ทุจริตนี่แหละเนี่ย เทนโซนายบุชาวารีนี่เลยสาวไม่ดีใจมาไม่ใช่เพียงหนอบุลาสาวเพื่อนป้าจ้าแต่สาวเทตสาวน้าสาวตัวเราแม่อากูเนเน่ทั้งวันจีนุกะน้ำเลยนายมาชินีเร่ปารมีชินีเทมาสาวเพื่อนเดียวตาไปยินจับไปเสียดีกูพิเศษนายเนตุพิบารีตาจ้าโมตุเทมาไม่ใช่กูตาสีบุอควีเอเยกะชินีงานเนี่ยพิจารณาไปเสกกูไม่ยูรับบุ สาวเพื่อนก็เพียงเปรียบเอาหน้ากูสักตัวเกเรตัวเล็กแกงกาวโนบีเนี่ยพิจารณาไปตัวเสกูอยากสิในเมื่อสุนนะเมื่อสิไปยังเส้นตายเหวี่ยงลู่อันเนี่ยแต่ชาวปารีมีชินจุเย่ได้แค่มือมาลุ่มย่องในลิมาโมฮวังตาจามูจีเวมาสาวเพื่อนก็ชิดแล้วสุดท้ายเมื่อส่งเพียงยาเจ็บเพียบไปตัวหันสาวในเจ็บโมฮวัง ที่เก็บในลงตาคู่ตาจีนจอมาทัดวันลูจีพี่ไปสาวเพื่อนก็จังเจ็บยากูเลสุเทมาสวยเท่าไรเดจังเจ็บยากาชีวิตนี่ให้ยาไปรอว่าเอเชนโชกุเป็นต้องทำให้ยาไว้ที่น้ำมารอตัวก็สาวเพื่อนก็ไม่จีเมเนเนจีไรลีเทมาชีเรว่าเอเชนตียังมือก็สาวเพื่อนก็ยังมาจุดตัวสีเชื่อกันวิญญาณลงสาวเพื่อนตัวเย่เนพยาเนี่ยสิสวางกูอัตมพิบิร์ จังเจ็บยาเย่วันนี้เจ้ากูพิจารณาตัวสีไปจังเจ็บยาเย่อายุแค่สามวันก็จะพิจารณาเปลี่ยนเลยเช่นตันลากันเลยจังเจ็บยาไม่อยากจินตนาการเลยจังเจ็บยาก็ไม่เป็นไรเด้จังเจ็บยาก็ไม่ใช่เนี่ยตายไปยังไงก็จะไปรอกังขาเช่นไรเด้ตัวลีฮานเนี่ยสั่งเสียเสวยนี่ตายไปเพียงเพียงเชื่อขนาดก็อารมณ์ตามมาเจ็บไม่ใช่บ้าง ยี่ตัวเจ้าเนี่ยพี่อาจจะไปตัวเสียพี่อาริกาเจ้าแค่ไหนมาเลยที่มาเนี่ยแกไปพี่อ่ะสังตาจิตาไปสาวเพื่อนก็เนี่ยพี่อาจจะไปตัวเสียเจ้าจังก็เจ็บยากะมาได้แค่เสือบ้างแต่ก็พี่นายเลยมาเลยมาเอาไปจังก็เจ็บยากะน่าสนอกาวนี้เลยไปตัวเย็บเนี่ยลงใจก็สาวเพื่อนก็เลี้ยงสัตว์จีบีเลี้ยงมาสิเลี้ยงตัวเองก็ไม่ใช่ไรจริงไม่งั้นน่าเลยตัวละกาวนี้สาวเพื่อนเนี่ยเงี้ยเจ้ามาเหมือนแต่ไม่จังก็เจ็บยากะ
ก่อนจะมีคนลาพี่เนี่ยไปรอสาวพันธุ์สิ่งที่มาชินเนี่ยจะกูร้องมาตีในมารีจังหวะเดียวกันเองขณะกูว่าพี่เกิดตัวเกเรเชื่อใจมาไปสาวพันธุ์มาจากเกเรแต่ลงตากูตั้งใจแน่ใจจะเนี่ยกูยังใช้ตัวไปรอจีเนี่ยกูสั่งจีเนี่ยไปมารีไม่ใช่หรอแต่มารีลูกเดียวที่มาชินเนี่ยงานเจ็บป่ามาลูกไหนที่มาไม่เข้าไปก้าวเกี่ยมยันล้อต้องพิมพ์มาตา เสียแม่ไปยังเสียสิ่งที่กูไปทบทวนในเล่มสองพันตัวเดียวเสียช่างเลยไปแต่เราตากูตั้งใจนั่งจอมาเราเลยไม่จีบเนี่ยทักความตาบารีไม่ใช่ก็ลูกชายกูไปพี่นี่นายส่วนเชียร์ด้วยสองพันก็ใช้เลือดชอบทับบุสมเพียงไรบารีเอาไว้ก็เนี่ยต้องพิมพ์เมื่อส่วนตัวเองก้าวเกี่ยมยังลงก็อาตาเสียช่างในเนี่ยจับไปเมื่อก้าวส่งต่อช่างเลือดกูชอบด้วยเชื่อใจเรื่องคุยกันกูสามปีแล้วต้องใช้ไหม สองพันก็นั่งลงตากูตั้งใจนั่งจอเนี่ยวิ่งแต่เทวิ่งเอาลูกตัวเลยเจ้าจังหวะเจ็บยากก็นั่งลงตากูตั้งใจนั่งจอเรามาในเกเรจ้วยตัวหน้าอุตากาอเมียนเจ็บเพลทาจารีสุรุรากาสองพันก็เจียนยามาชีเอชายาจังกูเบตินายมารีและเพย์จะเข้าสัตว์ตัวพี่เจ้ามาชีนี่เรื่องลูกตาหุ่นเนี่ยตัวเลี้ยดูตาเนี่ยกูจังเลยใช่แนวกงเชน เอาไว้มาพยานตลอดเลยลุงเงี้ยเลยก็สาวพันก็มีหลายชายตัวเจนี่เสียงมันลุล่ะนั่งกงเชนพี่ไปแต่ลองกูตั้งใจนั่งจอกูอุดีตัวนี้เจ้ามั้งพี่เอาไปก็จิลุโรชาบีปอสาวพันก็วันต่อตัวเกเรนั่งกงเชนยันเลยเจ้าเสียงดังเลยสิเนี่ยไปเจ้าจ้าก็ตัวกางเกงเจ้ามาเอาลูกชิ้นส่วนเนี่ยตัวเสียบจะไหนมาเลยเช่นคนจ้า สาวพี่เอ็มโอชาก็พยายามเล่นตัวเกเรตัวเองมีเสื้อตัวสั้นเนี่ยป้องเสื้อทั้งเลยจะเอาไว้เช็คเงินแล้วจะมาต้องยืนเสียเงินไปนั่งกงเชก็คงเส้นใจเอ็ดที่เอ็มแอบพิจิตรกูแข่งกันอย่างเปียจ้วยตัวเลยทีมยิ่งเจ้าเอาไว้กันแล้วก็ต้องพิลูชานี่เก็บไปเพียบไปมีตัวเป็นพิเศษนั่งกงเชก็จริงจังจริงสังก์เป็นเอเซนเนี่ยนี่ก็นี่เก็บไปมาหัวแล้วนั่งกงเชก็ที่จะจีชูไปคงเส้นใจ อดีตแม่พิวเขียนยาปุจูซากันยังไงมหัศจรรย์นามะนับเป็นปรมิชิสุเรกบุกกันอดีตเป็นสิริมะมหัศจรรย์นั่งกงเชก็ลีเทก็เนบิสังพันกุจิไลเดนที่น้ำมารอตัวบ้ามาเปียโรเบนั่งลงตากูตาเจนั่งดอชิอากูตาสเลปยันตันตัววายขณะจ้ามาเราเจชินีเรปองเยจุยกับชอบปองลาเรจูเนียมิเลซัง แต่ยาวสิลาเรตุเรก้าใจเย็นจำเป็นเนี่ยจะทำตุเรพิจารวัยขมยาโรก้าในลงตากูตาเจนั่นเราก็ต้องจำลูละเอ็ดีก้าเพียงเวก้าเชียงก็เปลี่ยนเทลเน่สาวเพียงก้าพิจารณาโก้เปลี่ยนเปลี่ยนนามาอุติยาโก้สั่นเลตตัววัยสาวเพียงก้าอารมณ์เจเอ็ดีก็เอเชนชาวนี้เหตุเบจับไปเมื่อตัวอารมณ์เจเอเชนน่าสนใจใจเย็นก้าจุนไลเด ตัวอาลูสาวพี่เลวเชนเนปตะปีโรน้ำเลวสาวพี่ขวางก็นั่งกุศลเนี่ยมันชิลุเทตานี่จ้าเรมหัวละสาวพี่ก็ตัวเล่นตัวพังปีโรอัตชานี่ยากูอุดีตัวเกเรตัวนับพี่จะไปตัวเส้นเนปตะปีโรเอชงไปไล่เหยียดตัวเลยเอเสียแม่มาตัวเยอายุเนก้าในลงตากูตาเจนั่นเราอัตเรมาตาชิบารีงาได้เสียเดียนี่อาจจะคุชายามี สาวพันก้าวเกี่ยมลงเนี่ยจีเกนเสียมาชาชิเกเรเจ้าเล่จุกเพียงเลี้ยบเสียงสาไลเดลูเวเจนซาสังเอเมียกันนับพี่จะไปอุ้ยจีมาชีเรลูเวเจนซาสังก็ตัวจีมีไลเดลูเวเจนซาสังก็นับพี่จะไปเย่สาจีกันพี่ไปรอสาวงยาสวาชีตัวเป็นเมลีดีสาวจีก็จีเซนเวียนยาเย่จีมหัศจรรย์ที่จะพี่จะมาบ้าจังเลี้ยสุรอนับพี่จะไปก็นับพี่เอเซนสันเตจีมา ที่ส่งตัวอย่างจริงจังเพียบไปที่เอเดรียจ้าตัวมาเปลี่ยนเสียงบ่เชิงก็ชิมเนกเองสาวพันก็จีนี่ก็ช่วยใจอย่างจริงมาเวกว่าไปรอหลังได้สิ่งนี้จ้าตามเพียบไปแต่ใจเนี่ยมาที่เอเนี่ยก็ยืดที่ปารมิเชมาเมลาจ้าวเอเมียกันเนี่ยพี่จะไปอุ้ยเดมาชีเรลูเวเจนซาสังก็ยืดที่กันจะมามาไม่ใช่ผู้สบิรอเอเซนเอเซนแล้วกันกันจังเลยพ่อหลัง สาวพันก็สูเวเจนซาสังก็ตัวนี้ตลอดนั่งลงตากูตาเจนั่นจอมาอาจจะเอเนี่ยเรียกกูเล่ลีลาในเกี่ยวไปนับพี่จะไปตัวเสกง่าไปเนาะนั่งกงเชงก็กางเกงทำมาเนี่ยไปนั่งลงตากูตาเจนั่นดอสิงก็เส้นตะลากันแค่นั้นเทวาลาเรสวาเรก็ชิกาเลสิงก็ตัดสินเกี่ยวไปเมื่อสิจะไม่อะไรจะเจอเจมาไปนั่งกงเชงก็นับพี่จะไปตัวเสกเชงก็ยังเชงตัวไปตายไปเองก็ ให้เขาไล่ไปรอนั่งกงเชียงสิงห์ขยันยามมีดาวเดียบเจริญไล่เด้ง
ပရင်အစစ်တရားရဲ့တိုက်ခိုက်မှုပဲဖြစ်ပါတယ်အမေရောကန်နှစ်ဖြာတမရင်ကန်တဲ့ထားခြင်းကြောင့်သာမဟုတ်ဘူးဆိုရင်တရားနေရာတစ်ခုလုံးကတရားတိုက်ခိုက်မှုရဲ့ကြောင့်ပြကြတောင်းရလိမ့်မယ်ခန္ဓာလှရဲစွာနဲ့အတူနန်းကုန်းရှန်ထံမှာငွေရောင်အလင်းတန်းတွေကထွက်ပေါ်လာခဲ့ပါတယ်တာရဲပရင်ရဲ့တိုက်ခိုက်မှုကလီဟာနေရဲ့အစာတစ်ဖက်ကိုပဲပို့ဆောင်ခြင်းခံလိုက်ရှာရ လဲတော့တော့စုံမရှိတဲ့ကြောင့်ကြက်ပြောင်းတယ်မှာထူးကြရအမှုရှာရီကထပ်ပေါ်လာခဲ့ပါတယ်။လေဟာနဲ့ညီယာမကောင်းကင်အစဉ်စိတ်ဝိညာဉ်ခန္ဓာကိုယ်နဲ့လေဟာနဲ့စိတ်ဝိညာဉ်ခန္ဓာကိုယ်ပိုင်ရှင်အဖြစ်နဲ့ထိုက်တန်မှာပဲ။စာပန်စိတ်ထဲမှာရေကျူးတန်ကထပ်ပေါ်လာတဲ့ကြောင့်ကြက်ပြောင်းမြင်နေရတဲ့အရာအလုံးကိုပဲသူကသိရှိနိုင်နေတဲ့မဟုတ်လား။တိုက်ခိုက်မှုနှစ်ခုကလည်းလေတူးက
ตัวเองเนี่ยจะเข้ามือเองก็ไปเวกันอะไรด้วยก็ล้วนจงตัวสีไปอะไรด้วยจะเอาไปเวกันมาชีเนี่ยเช่นยาใจก็เปลี่ยนสีอะไรตัวเองเนี่ยเส้นใจเรื่องส่วนก็ชอบจีเส้นตาลากันไปหรอเอซ่าอูมีอาการเป็นผงเลนตัวเองชอบจีเมย์ชอบยืมเปลี่ยนสีตัวเองเช่นยาใจก็อาทิตย์เปล่าไปหรอเปลี่ยนเลยก้ามหน้าเกย์ไปเนี่ยพี่จะไปก้าวกันเนี่ยพี่เอซ จากาเปลือกเส้นสวามิวเล่สองพันกุกยาเป็นสวนเนี่ยเข้าสามมิลลิเมตรตัวเย็บเป็นมีสีเหลืองเลยชนิดออร่าเรโก้เข้าสามมิลลิเมตรที่อาจจะจำโมตัวเย็บเนี่ยมีสีเป็นเชิงกันอันนี้ส่งกางเกงเนี่ยเป็นสีเหลืองเหมือนสบิสองพันก็เข้าสามมิลลิเมตรล่าสุดกว่านักกู้เชิงกันจังหวะไหนจานี้ดูตัวเย็บเหลวว่าจะมาเว ป่าวเองจึงกูเลี้ยงตัวสีไปอาการหลายสวารีก็เนี่ยพี่จะไปตัวเสือปุ๊บเชื่อไปเปล่าสวยอยู่ไปถ้าก็พี่นี่จะไม่รู้ละนักกู้เชิงก็เลี้ยงเนี่ยสวารีต้องพี่ไปเนี่ยพี่จะไปตัวเสือกูใช้อยู่เดือนสุรังก็ตีนายมาเลยเนี่ยพี่จะไปตัวเสือก็อาทิตย์เสาร์ชีเนี่ยละเนี่ยพี่สวารีทั่วโลกไปเนี่ยเลี้ยงเนี่ยตัวเป้าจีสวยอยู่เนี่ยจีมาคู่แข่งมาเลย ที่ท่านตลอดไปแล้วสัพพะกาอันอันเต็มใจมาเพียงมีบ้างจริงหรือไม่ไม่จริงมีสิเนี่ยนั่งกงเฉยอภิวมุจจะไม่ใช่ยังล้วนใจก็มีเว้นเว้นเจ้าตัวเก็บไปแล้วแต่ยังเป็นก็ใจแคบอ่ะไม่เป็นไรจริงเอเมนสุเลี้ยงเนี่ยนี่มีไม่ใช่สิเป็นเวก้าเจนี่ดูเรื่องมีอะไรชอบใจมาเว้ใครบ้างยังส่งอดีตมาใช่เอชาอารมณ์ก็เอเมนสันเนี่ยเลี้ยงใจหนุ่ยเนี่ยล้วนจงตัวเกเร ที่นั่นมารอบมีสิ่งที่ไม่จริงมาเว้ที่นี่มีอะไรมาใช่หรือลูกอาลงก็ทุจริตเอามือชาริทับบอลอะไรที่สวารีเจ้าลีฮานี่ออร่ามาเจ้าเลี้ยงยังไงเอชาอาลงก็เนี่ยที่ตะคุสิงก็ยาชีตัวนี้ละลูกใจก็เลยเข็นสารเลยยังไงแม้เชื่อสิ่งนี้ก็เชื่อแล้วก็ไปรอแล้วเจ้าเอเมโซลีฮานี่เนี่ยมีก็ลาพยามีกว่าแล้วก็เชื่อเอามือชาริก็เพื่อกันตัวยังไง เอเมโซเนี่ยมีก็ลุยอาลูเซตยาวเทมาพิเศษตลอดเนี่ยมีเทมาเมื่อเชียเอเมียนซงก็เปลี่ยนแปลงเกมารีเชียร์ตัดตามยูเนสุเรก็เอเซเนียต้องสักกูเชียเอเมโซยูเนสุที่ชาปารีวันนี้จริงจังเนี่ยมิวเซตุยเนสุยเอเมโซเนี่ยมีก็เอเซเอเมลูกาตะคุอพีปองเซนายลิเมโนวันลูเอ็งก็ตีโตเชียวมิไลเต ปัจจัยหลักก็เอเซอเมพีเทียงซีจีดิสกลอนจีเนียมิวเซตุยกามีมีจำเป็นเพื่อการเนื้อสุรากุตินายมารีทุจริตปัจจัยจังเนียก็เอเซอเมพีนายเนี่ยตัวมาเยมิวเซตุยสวากาจะเกิดกุทุจริตเอาไว้สาวแพงก็เลยเปลี่ยนแปลงไปว่าเป็นแต่เนื้อเกวารีเดี๋ยวจีเนียมิวมาเมพีนายเดชอาลงกาตัวมาจะการรับเปลี่ยนนายมารีอุปมาอาเพียและจีโลกา แม้เชื่อสิ่งก็ลุดเดียสักเชื่อเลี้ยนี่ตัวเลยเอเมโซเนี่ยมีเทมาเอซาวามีอาสวะเชื่อเลี้ยนี่ถ้าก็ตัวมาเยสวะอัตบายไม่เชื่อไปเลยตัวเป็นแม่เลยเอเมโซเนี่ยมีสวะก็อาการแต่เชื่อเชื่อกันเลยเป็นมาไม่เชื่อคุณก็การแต่แข่งทายาไปรอเนี่ยพี่อัตบายเสียดีก็เลยเอชาอารมณ์กูไปพี่อัตไปทายเดี๋ยวเจ้ามาเนี่ยกูเชื่อก็คู่กันเจ้ามาอายุสั้นเลยเด็กพี่เลยเลี้ยนี่ตัวเป้าเจ้าก็เปลี่ยนตัวยังไง อาจารย์เจลีฮานีใช่ไหมนักกู้เชิงก็เลวเวชไลจานีตัวเทชารีเอเลนจานีก็ทับบอลลากันไปจามีเนี่ยมีตะคุอพีกันตั้งหลายเดย์เอเมโซคานากูแม้เชื่อคานากูว่าเอเมโซเนี่ยเอเลนจานีเนี่ยล้วนจะมีรอปองเสตตัวเลยลีฮานีอาจารย์เจชัดเจนมาโรเป็นยังจะไปเสียดีก็ปองเสตป่าวในเกบีแต่แม้เฮลิพีเนี่ยพี่จะไปเส้นเมโกแต่พี่นายตัวเลย
มันชีก็จีสวนเนี่ยมาที่กันสิเกี่ยบตัวเองคู่กันในส่วนก็กูไปเอเมซุนิมีเทมาตัวเสียกันนู่ก็ปูบิโอเล่แต่ส่วนนี้เกี่ยบเลยอาจจะเป็นมารอหน้ากูเชิงก็กางเกงเนี่ยมีพี่เนี่ยดูปัสสาวะแห่งที่อาบิโอเชิงก็ท้ากูกันสาบิมันชีก็ไปเพียบจูสาวะเลยที่เอออะไรเอามาเอเมซุนิมีเรามาอันนี้ตัวยาปูสาวะเลยถ้าสูหน้ากูเชิงก็เชิงก็ท้าอย่างสิเกี่ยบ ตัวที่เล่นเนี่ยสว่างเงี้ยกูไปทั้งตัวไหนตีด่าร่างง่ายเอเมซูเนี่ยมีกูพี่ในผู้ลงน้องเนี่ยบีง่ายเอเมซูเนี่ยมีก็ง่ายกูตาทั้งเป็นไหนโน้มีแม่ชี้เอาตั้งโน้ตัวมีเนี่ยงูเชิงก็เปลี่ยนแปลงสุริสกันเนี่ยจะเกิดไทยเดนี่แม่ชี้เนี่ยงูเชิงนู้ก็ได้ข่าวว่าด้วยส่งจารีย่าซาต่อปารมีเชิงก็ได้ข่าวว่าอะไรที่มาลมยาเอาไปใครที่อยากแข่งที่สักความปีอาบารี ชั่วโมงยาวนาทีเพียบที่ใจเวจ้าชาไก่มีเด็ดเพียบตัวใช่ไหมที่สาวเพื่อนก็ยังกับพี่ตัวรับไปใช่เลยก็เชื่อมีไรเดนักกงสันเดอร์ใจแข็งมือมาพี่อาริก็เพียงจันนาเลยแต่ยังเจ้าขยันเลยนักพี่อาจะไปตัวสักการ์เลยอันนี้นาเลยเพียบไปแต่แข็งจังสังกว่าตัวเราจะเจอเจ้าจริงมาสิ่งนี้เกมส่วนงานเด็กคุยเอชิกาสิมาไม่พบ วันนี้เอเย่โน้แค่ท้าวสันนี่ก็เข้าใจเห็นในจังหวะตัววารีอาจจะเป็นมาสังเพงก็ตัวเองสิเทมาเนี่ยบอกอาจารย์จะนายแค่แล้วชอบปีเก็บปีมาแค่นายว่าเอเล่ตะคุก้าเชื่อก็ยังชินลากเกวารีแอนอาเดฟเวก็สอนเนี่ยที่ว่าเอเล่เป็นวันเจ็มมาตาบุพเพลิริกาชวนตัวนี้เกย์ตัวเป็นเมียที่บุพเพลิริกาว่าเอเล่เป็นวันเจ็มมาตาแต่ยังเสียบารี ทุกสัปดาห์เช้าก็ช่วยตัวเรามาเพียงเป็นมาวิจารณ์เรื่องก็สิ่งที่ยังยืนสิ่งเดียวคือสามีเลยเจ้ามูลาปัญชินเนี่ยพี่ทวายจี้อาจิลมิวปังเวนจี้ชาติอุดุที่นี่มาสัปดาห์ยาลากูใจเนี่ยแต่เจ้าลูกสัปดาห์ก็เข้ามาไม่เลยเจ้าถ้าก็เนี่ยพี่ทวายจี้สามจีเข้ามาพิจิเมสัปดาห์ก็ลูกเจ้าสาวก็วันไหนจานเนี่ยสัปดาห์สิ่งที่ยังยืนตัวตลอดเนี่ยคือสามเลยยาเร่ ขณะจ่าละนับพี่จะไปอุ้ยเจ้ามาชีเร่แต่เวรีก็ไม่ยอมตัวเร่ลูกเวจ้าสาวสังก์อาการเงี้ยเลยจะคุ้มยาตาพี่เบ้เม่สาวก็ชาวบ้านยานสว่างชินีเร่สาวเพื่อนก็เสียเสียเสียจีรามีเร่ปัญญาเย่จินเซงก็มาไม่ตัวยาวังเอ็มปายาจะไปยังกันจะมาก้าวเกี่ยมยูนุเย่เซนเจ๋งสีหาวตาตามยูนุเอซุเย่เสียเสียนับพี่เซนเต็งจีสามยานัง สาวเพียงยังลงใจก็ใช้สาวอุ้มยาสาวก็ติดทำไม่ไรเดที่สาวเทมาเพียงกับพามาชีจามีเพียงยาเย็ดด้วยอาจารย์ถามมาปังเวมาเต้ที่สาวก็ใจต้องไปเอียนสุรีอาจารย์ก็เลยเชิดตาถ่ายมีตัวเป็นเพียงสิใจต้องไปกันเลยจุยทำมาพิจารณาอาจารย์อย่างไรก็รอตีมีชีจีบังที่นี่มาสาวด้วยเพื่อนสุเมสุมาก็อาการอันตรายสิบารีปัตมาจะเจอหนี้เนี่ยมีที่สาวมาเอาเพียงอยู่ตัวกันไม่ใช่บ้าง ดูที่อาจจะเจอหนี้เนี่ยจะเจอเลยเองก็สาวงาเสียตาพักเพื่อนชีวารีที่มาชี้ให้สาวใจกูพักเพื่อเจอเนื้อส่งเสียละรวยเลยไหมเนาะสาวเพื่อนก็จะมีอะไรเจ้ที่ทายาละก็ไม่ยอมแก่เนี่ยพี่จะไปอุ้ยเพื่อนเลยจีมาเล่าไว้แค่ตาชีวารีตาจามูยิ่งดูมาอาจจะต้องบอกนับบอกแค่กูสาวด้วยเพื่อนช่วยอาจจะมาโกงส่งตัวเจ้ามาอาจจะมารองก็ดูอันนี้ไงก็ที่อันนี้มาช่างละกันใจ ตัวต่ออธิบดีนี้พูดถึงเรื่องมาจากว่ามีที่เอเชียมาตัวมีอาชีพตัวเก่งโอ้เข้าตาไปงาจะไปเนี่ยเราบางอย่างสั่งเรื่องไหนเนี่ยถ้าเจ้าจีมาเนี่ยพี่เราสาวด้วยเพย์เนี่ยจริงๆเราชาตาไปสาวเพย์ก็มาจากเกมมาส่งเพื่อนจะทำอะไรเนี่ยพี่เราตัดต่อเพียงอย่างเดียวก็ตัวจะไปเนี่ยเราบางอย่างสั่งเรื่องสามโมสั่งสามปีมาเลยที่เราจะเจ้าโมตัวสาวเพย์เนี่ยจะไปเนี่ยเราต้องกู้ด่านเจนนั่นถูกไหม ใจเว้ยกูจีนี่ไหนมาเลยแล้วชิมารอเนี่ยพี่จะไปตัวเสด็จตัวสวยสาวในสมพี่ไปสาวพี่เอจีรีก็จะคุ้มมาต้องกูพี่พี่จะตัวเลยปัจจุบันอายุ30ก็เนี่ยพี่จะไปตัวเสด็จพี่ไปดูดีอาศัยกันรอลูกเวจ้าสาวสาวมาสาวพี่เนี่ยจีมาเดี๋ยวดีอาศัยกันรอตัวที่ยังรีน่าเลี้ยงจูซานี่จีพี่ไปถ้าก็จริงจังนี่จีเลยพี่ดีไปดูกันอเมริกันเนี่ยพี่จะไปอุ้ยเทมา จริงๆนี่นายมาเลยตามแม่ปารมีเชนด้วยเชิญนับยี่สิบยี่ปุ่นจูซานจารีมาพิบารีแต่นายเข้าใจบีนามาสัมพยัญญาพิบารีสิ่งเกี่ยวกับพิบารี
ตัวต่อมีที่ไม่ต้องการเสียเจ้ามาไม่ตัวเกี่ยวบ้างสาวจีมาตบะเดียนี่ยามาบ้ามาเลยไม่ใช่พี่นายน่ากันรู้ว่าเจ้าสาวสมาป้าเชิดน่าป้าเก่งจะมามาไม่ใช่นายบุลาสาวแพ้ก็จีมีไล่เด้ตัวเบ้แม่เดียสาวก็สาวแพ้ก็เสวินสาสีบุลาเด้ตาเบียนตัวก็สาวแพ้ยังจริงใจนี่นายตลอด เนี่ยพี่อาจจะไปตัวสักกูอายุสัยทานายเนี่ยแต่จำโมตัวเจ้าเชิงกันเลยมาปุ๊บป้าถ้าพี่สาวแพ้ก็น่าจะตัวเองจะคุยกับใครทั้งหลายปีแล้วมันเอาด้านนักการลู่ด้านนักการกูปังเว้นที่อาโอเย่เจ้ามาเชิดนาฬิกาไล่ชาสีมาเลยถ้าก็สาวแพ้จะพี่เนี่ยเอาเลือกลู่เลี้ยงจีบเชิดเดือดสูรุบารีอาจารย์จะพามาสาวแพ้ยังสาวแพ้น้องกันเลยเอาเลี้ยงมาเลยตัวพ่อสาวแพ้เนี่ยจริงเถอะ กูอยู่ในเจ้าก็พี่อ๋อไม่สวยนะปูบีรอแม่บาลีไหมแต่เสียเทมาสาวพยัญชนะเจ้าอาจจะเลือดใจเจ้าอย่างนี้พี่เนี่ยตัวเกย์สาวพยัญชนะเจ้าลูกไล่จานเจ้าตัวเองเชื่อมารอเชื่อสาวเจ้าก็พอชะลาเกย์บารีเชื่อตาตาอยู่ในสุเยเสียเสียที่สาวเทมาเชื่อตาตาอยู่ในสุเยอยู่เสียตัวสัวเสียละเชื่อแม่ทารินแม่ชีเนี่ยจำเป็นหนุ่ยอยู่เสียตัวจังที่อย่างนี้เรามาที่เทมาป่าวเนี่ย แม่ชีมีหนุ่ยสุก้าเอเมสุมีหนุ่ยสุพิบิโรเสก้าเนียตงเสกุมาชีเอเมสุมีหนุ่ยสุก้าจำแม่ไว้สวาริโกตุยามาสาวแพ้ก็ไม่ได้นายเป็นแต่เพียงชาลัยมีเอเมสุมีหนุ่ยสุก้าจำแม่ไว้สวาริโกเป็นสามีโรแต่ชาตุเอโกเอเมเทมาแต่เพียงนายส่วนชีเอเมเทมาเอเมสุมีหนุ่ยสุก้าเพียงแบบเกมารีตัวเป็นแม่ที่สวาก้าอาการอันตรายมาชีเอเชื่อว่าอาพีอเมโยกันเนี่ยเพียงแต่ไปอุ้ยเทมา ประตูมาอิสระเลยมาไม่เข้าบ้างเอเมสุมีหนุ่ยสุเยสวาอาพีอวะอาตอมจูบอเจเดซองเดียวก็อิสระเนี่ยบุลูเอเดตัวเป็นแม่เลยจ้าก็จะเก็บเป็นจังแม่เพื่อเก่าเนี่ยมีหนุ่ยสุพี่ในบ้านเองปัตมาเสงก็เชื่อมีหนุ่ยสุสาวเพื่อก็ก้าวเส้นก็พลายจานเนี่ยตัวเย่เส้นหลงก็จังลูกตามีเย่ตัวเย่เนี่ยพี่มีหลงก็รำมาเนี่ยเงี้ยเลือดชาตัวเกย์ที่เอ็นเนี่ยแม่เนี่ยเด็กตัวเย่มีเสื้อตัวสวาริโกประตูมันเนี่ยพี่อะไร เชียวมีหนุ่ยสุก้าที่เองก็พาบมาปีเปลี่ยนสูงเนี่ยมีหนุ่ยสุบ้างตัวก็เป็นเสียงแม่เนี่ยพี่มีหนุ่ยสุหุ่ยเลยที่ท้าไปเมื่อเชียวมหาใจเว็บปีเรียนนำมาตัวก็พี่เอาเกวตัวเกย์ที่มีหนุ่ยสุมาเดินส่งเดียวตาไม่พลาดเลยเมื่อส่วนอื่นอะไรอย่างตบ่าวเนี่ยพี่ไม่สักขนาดกูไปใส่ทาวายที่เองขนาดกูก็เนี่ยพี่จะไปขนาดกูเนี่ยเชนายเนี่ยเป็นพี่ไปตัวมาเจอเจ้าบุษย์สูงนะ เอเชียจีบีลาบ้าก็เชียวเนี่ยพี่จะไปเชียงรายมาพี่ไปที่พ่อพี่จะกูมีอะไรมาสาวเพื่อนก็กูเกี่ยวไม่ได้ลูกแค่สามเลยอ่ะพี่เลยจะเจอกูชูตินลายมีที่มีหนุ่ยสุเยมวยอาบ้าสวาเร่เปล่าจ้ามาจังแม่เพื่อนก็จ้าตุตุตีลายยังไม่เข้าละจ้าก็กางเกงเอลูกก็เส้นเจ็ดลูนี่แกงกางส่วนเนี่ยเชียวมีหนุ่ยสุก็อากูที่ไม่ชอบบอลลาเต๋อบุ้งสาวเพื่อนก็ตะเพียงชาลัยมีที่เดินเส้น แต่เสียงเวเนียมีหนุ่ยสุดใจก็ลงสวามาจังแม่เพื่อนเก่ามาเองตัวเป็นแม่ที่เทม่ามีหนุ่ยสุดใจเอเชียแลนด์ด้วยการอภิวามาปาชีบ้างปัตมาเชียมีหนุ่ยสุดแต่เดียวก้าวเกี่ยวอเมริกามีหนุ่ยสุดแต่จะมาอะไรมีหนุ่ยสุดแต่มาสวีจีมีหนุ่ยสุดนวมาพิเศษจีนก็มีหนุ่ยสุดเอเชียสักกูเซเวนีมีหนุ่ยสุดที่ยังจะได้ละมีหนุ่ยรู้กูเพื่อช่วยจีมา ตัวพี่จีมูรามะเต็งเหตุอะไรลูกสาวแพงก็แข็งสั่งเลยอะไรทารามะมีหนุ่ยสุดใจก็พี่เอาว่ามาป่าวเองมั้งสาวแพงที่สาวจะเอาลูกกูเพื่อช่วยพี่จีมาตัวเย็นเช่นมารอเอออมูรีเนี่ยพี่แน่เนี่ยเกย์เชียวจะได้ละคิดตะคุกะปลาฟแมนสายะเข็มเข็มตีลายไปอาเทนจะลาดานิมยาสาวแพงก็สาวบอกยาสวากูเพื่อช่วยเก็บบีบาวิตัวเช่นมาไม่ใช่ไม่จ้าไหนเนี่ยอธิบิญญาเรก็พี่แน่เขวารี ที่สาวเจ้าก็เชื่อมีปัทวีทำไมเจ้าเนี่ยแต่ชาติอาชามีสาวป่าชีได้สู้ใจจีเวชียาในเมียจียาตะเกียบเอโก้แค่ตมอดียาเป็นยังใจจีเวชียาในเมียจีชีเอบอเอเดนียามาเจงอาเป็นมหาเอียสุจีวีดาทบอกเขาเลยสาวเพื่อนก็ที่รู้ว่าจะได้กูเพื่อช่วยมีรายจ่าย แค่ตัวเดียวก็เพื่อนเสียใจแล้วจะคุยเรื่องเนี่ยใช่ไหมส่วนใหญ่เชื่อใจจริงเลยจะคุยมีอะไรใช่ไหมแต่ที่ไหนแต่ที่บ้านเนี่ยสาวเพื่อนก็สาวเพื่อนจีมาสาวเวลาเกี่ยวไว้อาจารย์จะเพื่อนจริงจังจีมาเลยปีพี่ส่งเนี่ยเกี่ยวไว้มโนด้านนั้นก็ลูกตาลีจ้าเลยป้าเวจียาอุยมาเช่นเอ็มยี่เจ้าก็ยังใช่เกี่ยวไว้อาจารย์จะเพื่อนมาจังก็เจ็บยานเนี่ย
ตัวเองเสวยเงี้ยเจงก็ชี้สัตย์ใจจังกระเจี๊ยบยามาจะเสียนั่งลงตาคู่ตาเจนั่นเดาเทพี่เจ้าหนีอะไรก็ตัวที่เนี่ยใช่นั่งก้มเฉยเนี่ยมันสิโรก้าพี่แทนส่วนเนี่ยได้แค่จาวารีตัวตาส่วนก็ทั่วตัวไม่สวยอันไหนชาเลก้าตีตาลีมาบ้าตัวเป็นเมลเล่ตัวเนี่ยลงก้าที่ลูกมาเยี่ยจาวาอาจจะเป็นมารอเนี่ยพี่อะไรก็เป็นส่วนเนี่ยมาหัวละจะนายแค่ กำลังตั้งไปเรียนน้ำมารอแนวกงเชนเนมันสิโรนอุตากะเป็นแบบลาจารีตัวเย่ใจเป๋สวาเรก้าอันนี้ลาตอเล่ช่องมาเป็นจาวาจะพากาตาช่องเป็นลายเมสวยจะพากาเล่เนี่ยพี่จาวาตัวเสกุยังสีตัวมาหัวละเมื่อเดือนนี้ก็ที่เย่ใจเป๋ที่ลาที่เอเชียเนมารอเนี่ยพี่จาวาตัวเสกุงาเป๋ชิวตัวเราเม่คะแนนเด็ดๆสีแดงตัดแต่งก็ทบอลไล่ประตูเล่ นักเรียนเนี่ยมันสิ่งที่อเมริกาเรียกว่าชูชีพเป็นเพื่อนตัวยาวไปที่อาจารย์ไปเชื่อกันเนี่ยพี่จะไปตัวเสนอแล้วนี่ก็ตัวเก่งมาหัวละวันลูกเอ็งก็ชูชีพเนี่ยพี่จะไปตัวเสนอมาปวดใจหลังเก็บไปแล้วอาการนี่เนี่ยอะไรก็ทุลุเข้าไปวันลูกเอ็งก็เลือดเช่นวิญญาณใจเนี่ยจู่ลีฮานเนี่ยก็จงยิ่งตัวเก็บไปแล้วตัวเช่นมาสุยังอะไรมีเจ้าดีก็ทบอลหลังเก็บไปตัวเองสบายเนี่ยตาชี้เช้าอันลูก ชวยเอาเพื่อกูเปลี่ยนเลยตัวเองเอาไว้มาจีเมสุยตัวเลยชวยเอาเนี่ยมีเส้นเอาพี่จะพาอะไรที่อาศัยไม่เส้นสานเองเส้นไม่ใช่ก็ขยันอุ้งจูกูจีจีเจเจสกายมีรอตายไปยังกูใจแคบผู้ไม่เป็นไรเด้โน้ตหาเส้นกว่าวันลูกอากาศตกลงตัวเจอะไรไม่ใช่บ้างตัวก็ชวยเอาเนี่ยพี่จะพาอะไรที่ใจแคบมือเอกูระวังจะเจเนี่ยคู่แข่งไรเด้ชวยเอาอะไรเนี่ย ขยันอย่างอะไรเจ้าที่ดูอย่างเนี่ยบอกว่าถ้าตัวไปอ่ะฉันอารมณ์กูไปพี่สิสิบารีอันนี้น้ามาชีเป็นปาร์มิชินีก็ที่เอเชียจ้าที่เล่นจ้าเนี่ยโอเฮมิจารีไปยังเสียงก็ชินายเนี่ยใจเวสวาจะกลับไปลูกพี่นายมาเลยมันชีเอามาเป็นเจ้าตัวเกียร์เลยแต่ชอบพี่ตนาเรก้าตัวมาเย่เทนจูมูอามาชินียาจีฮะไปยังเสียงตายเย่คนเอเชียกันโนสว่ากูยิ่งจับไปพี่ปารี แล้วก็ฉันก็เลยเชื่อใจใจแค่ไหนตัวอย่างวิญญาณลิชัยเจ้าก็วันลูกเอ็มบอกกูจะเส้นตัวเรามาแต่ทุกทีที่ตัวเองแต่งกูจะเลยใช่วันลูกเอ็มยังเชื่อใจเจ้ามาหรอที่อาจจะกูทบอลลังเก็บไปไม่มีที่ตัวเองมาทบอลลังเก็บบ้างเชื่อใจตาเมื่อเสียตัวเองอะไรจะเป็นเดียวกันตัวเองเมื่อเสียตัวเองพินิจเจ้ากูเข้าใจไม่เลยเดชเชื่อใจตาเมื่อเหนื่อยสุดเอเส้นกูเสียเชื่อ กางเกงนี้ไม่ใจเป๋ไม่รู้จะเอาไปยังไงดีมาที่แล้วหนูก็ทบอลลังเก็บไว้เชื่อใจตาเมื่อเหนื่อยสุดมาเส้นก็กูเสียเชื่อบ้างจากนั้นตัวมาด้วยที่ดันที่อยากจะเว้นเนี่ยเมื่อเสียตัวส่วนอ่ะเป็นเชิงกูมีผู้จับผู้จีเมียเชื่อไปเชื่อใจตาเมื่อเหนื่อยสุดเลยที่ดันที่อยากจะเว้นเนี่ยเมื่อเสียตัวส่วนอ่ะเป็นเชิงกูมีผู้จับผู้จีเมียเชื่อไปเชื่อใจตาเมื่อเหนื่อยสุดเลยที่ดันที่อยากจะเว้นเนี่ยเมื่อเสียตัวส่วนอ่ะเป็นเชิงกูกางเ
set to Saga, a set to Yama, a set Lea a day that she worry. Tea a day Zamo, Gauge Nimi, Diwet Mune Sune Shee, along we qua Lomari. He, she out of that Mune Suye, Tayden a set to Yan a drink up, pay a jamaso, pinate nine. Gauge Nimi, Diwet Musa Diga, not Diwet Swago, paying a sinet, nice and nice, she's a yummy. Walu and Shep Yena Tema, a pure doing got Tabo Gabari, dear Pionka, on I do Dio ye a Pioma, do Dio Tene, Tire Piene, Nango Shano ye, Taka Muri Gobe, Beso Naimari, Barimishep Yasoy ye at the Ama, Walu and Ga, Lo Shamu to Coop Yulu Lighting, Walu and Shep Oyega, let a pier, Lo Shah Taka Bio, do ye lago wet, Santo Lighting, Shiata da, Musa do ye, Orari Amabe, Napian to buy. ตุยเซตอมตุยนีเกยาบิตุนเลนนีอารีวันโลเอเยชิยาวเลตตองกาแนพยาตบายตุยเซกูเวซวยิบุจูซานีบารีกาเกเนเวไตเวมิวเนซุตากาชิยาวตตามิวเนซุเทมาราอเซงกากูเซชิเปจันจายลามิวเซตุยวันโลเอเชคงอาอเซอแมงกุญจามาซาวแพนตอมาเมเตตวาเกมีเร ตัวชิอาตตามิวเนซุเยอเซซิยาโกเผ่ชุปิเยตเวดากะบะลาวจอมมาจอมเว่ผ่วยกองเลซัวตีเนเกเปဖြစ်ပါတယ်တရဲစီမှာဝန်လူအန်ကနှလုံးကုသခြင်းနန်းတော်မှာရှိရဲ့လူတိုင်းရဲ့အာယုဆိုင်ဆိုင်ဖြစ်သွားခဲ့ကောင်းကင်ထံမှာဆင်းသက်လာတဲ့ရွေးထွေးပုံရှားတဲ့လူငယ်လေးကဘယင်အစေခွန်အားရှိပြီးရှိအောင်စစ်နှက်ပြလာတင်ရပါတယ်
นักเรียนเนี่ยไม่ใช่หรอกค่ะที่เอลโลโลใจแข็งขยันเรียนด้วยตัวก็เลยมองไปในจอเป็นเพียบไปที่เอ็ดเดียวจะเอาตัวก็ถอดใจสิ่งนี้มาไม่ใช่หรอกค่ะจ้าเป็นเนี่ยเพียงตัวสักการ์เลยตัวนี้เอาใจไว้เรื่องจ้าตัวเล็กกว่าอันนี้นี่เก็บเพียบไปที่ลูกมีโอจะเก็บใจมาไปวันลูกเอ็งก็วิ่งเอาหลานจีที่เจียกูจีจีอาพีวันลูกอาก็ อ่ะคุยกันกูไปสงสัยนี่แม่ตีตาลาบารีสวยเอาเลยจีเย่สวยอยู่มูอามาเนี่ยพี่อาจจะไปตัวเสกก็จงขาตัวกันยารีแล้วกางก็คู่แข่งในตัวเลยเช่นกันละมันแต่มาเราบ้างเชี่ยอาจจะตามมิวเนสุยเช่นอวารีก็แต่เราตาคู่ตาจีนั่นจะมาเชี่ยปารมีเช่นใจเย่มิวเซ่ตัวสว่างกูพินิจในมารีล่าสังกว่าวันลูกเอ็งก็เนี่ยพี่อาจจะไปตัวเสกกูพี่เจี๋ยสวยอยู่ในเกบีโอตัวเย่ตัวเราเลสุเทมา เทเดิมบุอพยพจากจุดสังเกตไปตัวเบเมเนี่ยพยายามจะไปตัวเสกก็อธิษฐานชินีอาจจะมุ่งเข้าเนื้อเกี่ยวเรื่องที่ตัวเสกก็ทุ่มยาหนึ่งเรื่องกูใช้อยู่ในเมืองส่วนใหญ่สัมพันธ์ในนักกุศลนี้ที่หาเนี่ยเป็นยาเยี่ยมกับทากุศลอยู่ตั้งไปในเกี่ยวกับเสกไปตัวเบเมเลยจะคู่แฟนลูกเอ๋ยจะอยู่ในเจ้ากับสัมพันธ์ในนักกุศลนี้เทปูตาไปตัวก็เนี่ยพยายามจะไปตัวเสกก็ไกลทับบุจะไหนเกี่ยว มาเส้นสักไลน์เนี่ยสิตัวต่อหน้าเลยนักกุศลเนี่ยไม่ใช่หรอกที่อาจารย์ชาโก้มีตัวคุณผิวบางเลยมาเลยตัวเชื่อใจแค่บุรีก็ชอบเช่นทบผ่อนไล่ไปตัวเนี่ยใครเนี่ยเสียใจกันเนี่ยมีก็ชอบเช่นเมื่อแต่ชาตัวเองเจ้าจามีเนี่ยมีตะคุอันละเพียตัวเก็บไปวันลุงเอเย่เลิกก็จะมารอเต็งเอเย่ที่อาตะคุก็ชอบผ่อนไล่เก็บไปตัวต่อเลยมีตัวตัวมารอชอบผ่อนไล่เจ้าก็ไม่ใช่บ้างวันลุงเอเย่ ถ้าก็ล้อมสุยามีเจ้าตัวเนี่ยพลันตัวเก็บไปแล้วที่อาร์เอโก้สาดเองกูซาลาเก็บไปตัวเองมีเส้นสวางกูตาในเจ้าเบ้แต่ชาตัวเอโก้อพยพแต่พินิจในมารีเจ้าสาวสังกว่าวันลุงเอ็งก็นักกุศลเย่ใจแข็งมือกูขยูปีเดนามาลีเทโก้เปลี่ยนใจตัวเองตัวตาเนี่ยพยายามจะไปตัวเองก็ใช้ลูเมสุยจะบอกจีจีเป็นเส้นชาลีมาพยาไปถ้าตัวสังกว่าวันลุงเอ็งเนี่ยเชื่อใจ กูไก่แค่มารอเงี้ยอันเลนจันเนตุลูเชตคู่กับลีฮานีกูไปทำไปอ่ะทบลากันเช่นคนจ้าแล้วก็เชื่อกันสุยาอันเลนจันเนปังเซซีไปอ่ะตัวเองเอเมกันเล่นกูไปถอยไล่เดทีเล่นเชตีมาลายสวาเรก้าลูกอเมียกูไปตัวหนุ่มตัวสีไปมีเมียต่อกูมีจีเย่เนบัดดี้ปารมิเชลุทิ้งท้าตัวลูกไปแล้วแล้วก็เชื่อใจเวสันอันเนสุยว่าลูกอันที่ใครมือไม่ใช่เบเน พี่สาวขวบก็ไม่รู้กูบุนอ่ะแต่เวก็เวอันนี้ก็ต้องตาโพจังหวะเดียวกูอันนี้กูเวตัวก็ตัวสีลายไปก้าวเกี่ยมยังก็โชคเชื่อแม่อารมณ์เลี้ยงสวนจะบอกลาเกียร์กูประตูมาไม่ทิ้งทางเกี่ยวว่าลูกเอเช่ได้แค่มือเช่นคนจานิยังใส่ด้วยมีรามาเช่นเช่นแม่ตัวยิ่งตัวเกี่ยวไปเนี่ยพี่อาจจะไปตัวสักก็ช่วยพี่รามลูกพี่อะไรเช่นคนจานิสวนก็อารมณ์ไปจังหวะเพื่อกำลังไป นักกุศลดาวมาที่เอสวาเย่ที่สุดจะไปกูตาที่จุดมีอาทิตย์วันลุงฮันตัวเอกูตูฮันจะไม่ทิ้งหน้าตีเกี่ยมานับพี่อาจจะไปตัวสักกูกันทารีตัวเล็กจะกูไปสบายชีวิตกันล่าช้าเสียไปอ่ะไอ้แม่สันเนี่ยเล่นจริงกันตัวกูไปพ่ออุลากีไปนับพี่อาจจะไปตัวสักกูวันลุงฮันเช่เล่เทมาโชว์ตัวกันไปนับพี่อาจจะไปตัวสักกูลุงยาวตัวนี้ อาการนี้อะไรจีก็บางคนสิไล่ไปปารามิเชนต้องยาลงก็ไม่ต้องเพียงเกี่ยมนับพี่อาจจะไปตัวเสก็เลี้ยดูพ่อคุณพี่อันนี้อาจจะพักกูไปอุดิทับพี่ตัวไปไล่สังกว่านักกุศลเย่ต้องเพียงมือก็อเมียนส่งพี่ไปเชื่อเชื่อมาไปตัววิญญาณเล่นจะพี่จังเลยตัวไปอ่ะนับพี่อาจจะไปตัวเสก็ไปไล่ไปตัวเกเรวันลุงเอ็งก็เลยเลือกชาตัวไปอนาคตเช่นเอาเนี่ยไล่ไปลาไป คุณอารมณ์ก็ตัวนักพยาธิบายตัวเสกอย่างเชื่อว่าคุยเช่นเนี่ยลงสวามะนี่ก็นี่ก็ยังไม่เอาละตัวนักกุศลเย่คงอาโก้ที่ตีกันมีจ้าวิ่งแข่งชาวบ้านจ้าเบี้ยไม่ใช่กูไปสวามะเบี้ยเอเซเนี่ยนี่ก็นี่ก็เบี้ยตัวมาเช่นมาเบี้ยเอเซตายจุดกันเลยสิเดเบี้ยเอเซสวามะเบี้ยปารมิเชนต้องยาวปารมิเชนด้วยอารมณ์ก็เลยต้องลงในจ้าเบี้ยที่เวลาเนี่ย แล้วตากูตาจะนั่งจอมาจะไปนักกุศลด้วยอนาคตไล่ลากันใจจังเจ็บยากาเลยอันนี้จะไม่ละกูพยายามไปอ่ะที่ต้องอย่างอนาคตไปไล่เขไปเฮ้ยเจ้แม่ชีนักกุไลสาวแพ้ก็ที่ตัวไล่เด้
เมื่อเช้าตายเป็นยังพ่อมาชินีเอ็ดเวจ้าตายเป็นยังเจ้ามาทับบอลอะไรอะไรก็จังกระเจ็บยากุพงเกิดปีตัวในมารีตาเป็นชินีจ้าเลยลูเรียอาลงกันเลยนับยังจะไปตัวเสกุชายอยู่ยันตาเส้นสายตัวนี้จ้าเลยมาหัวละอาจารย์จะเพิ่มมาเลยสาวเพื่อก็ที่ใส่จุ้ยมีกุเพียงใจยิ่งจริงใจในเกี่ยวไปแต่ที่เนี้ยมาตัวสาวเพื่อบีแต่เวกุอายุใส่ในเกลี อาจารย์จะเพิ่มมาเลยมโนตานักการลู่ตานักการก็เทนโจโปปาบุญเดียอุยเทมาจำบุญเจียเอเชียเอ็มยี่เจก็ยูเซเกวารีปาบุญเดียอุยเทก็เชิดหน้าเอเชียเอ็มยี่เจก็เขียนมิวก็เชื่อกันเถอะปูบีโรยานีอาเบมโนตานักการลู่ตารียาชีเกเรเอเชียเอ็มยี่เจจ้าสาวเพื่อนจำบ้าอันอันเต็มตามีสาวเพื่อนก็พามาเมลูปุ้ยสวยนะมโนตานลู่ตานักการนักการจ้าตู้เจ้าก็เอเชียเอ็มยี่เจก็เสมาเปียยาชีเกวารี ตัวนี้มีดาวจับไปก้าวเก่งกันแต่เจนเซงก้าวเหนือกว่าตัวเองมีสิ่งเชื่อมาชีเรตัวเองจะได้นับเพื่อสิ่งนั้นก็จะสาวเพื่อนก็อารมณ์แบบเพื่อเช่นตามีไปที่เชื่ออย่างนั้นคือจะบอกก้าขยันเจ้าก็มีเจนในใจเจนอ่ะไม่ใช่ป่ะตัวนี้มีดาวจับไปเป็นตั้งแต่เนี่ยมีดาวส่วนบางเวปีอ่ะตัวนี้มีดาวจริงจังเจมาปูบีอ่ะเลยน่าเลยอาการสีไป สาวเพื่อนก็ที่เลี้ยงสีสวยก็ขยันอย่างมาตัวนี้อยากเพื่อก็กูอยากจะมาเพื่อจ้าที่ตัวนี้มีดาวจับเป็นก็ตีจับไปลูกอันนี้ไปอาจารย์เพื่อนมาก้าวเก่งกันแต่จริงจริงเสียก็จริงจริงตัวเองเสียเอ็มชวนจีเมก็ตัวมีเสียแต่ก็ให้เลี้ยงเนี่ยเพียงเส้นที่อยากจะจับมาต้องเว้นตัวเองก้าวเก่งกันแต่จริงจริงเสียเนี่ยสวยงานเลยเส้นตะเคียนอาณาเชื่อเสียก็ทุกเพียงลูกชายไม่เพียงที่ตัวนี้มีดาวจับเป็นก็เลย ตัวนี้เพียงเสียงเจเลี้ยงเสียบ่น่าเล่นน่ะกูยิ่งไปไหนเลยไหมสาวเพื่อนก็ตีไล่เด้ก้าวเก่งกันแต่เจเจเสียงก็ตัวจริงจังเจพ่อมาเส้นจ้าเอาลูกกูยิ่งไปไหนมาเลยตัวเป็นแม่เลยสาวเพื่อนก็ตีไล่จ้าอายุเด็กก็เพื่อตีไหนแกไปหรอเพื่อเส้นเสียงที่กูเป็นน่าเล่นน่าเกินอาจ้าตัวเล่เพื่อเส้นพี่ตีมูเน อาจารย์จะเพิ่มมาหรอก้าวเก่งกันแต่เจนเจนเสียงก็เจนเสียงตัวเองเสียงแม่ชวนจีเรก็ตัวมีเสียงถ้าก็ให้เลี้ยงเนี่ยเพียงเส้นที่อยากจะจังมาต้องเว้นตีก้าวเก่งกันแต่เจนเจนเสียงสวยงาเส้นตะเคียนอาณาเส้นก็ชูเพียงลูกชายไม่เพียงที่ตัวนี้มีดาวจับเป็นกันเลยตัวนี้เพียงเสียงเจนลีลี่เสียงเบามา น่าเล่นน่าเอาลูกกูยิ่งไปไหนเลยไหมสาวเพื่อนก็ตัวไหนเด้ก้าวเก่งกันแต่เจนเจนเสียงก็ตู้เจนเจนเจนเบามาเส้นจะไหนเอาลูกกูยิ่งไปไหนมาเลยตัวเป็นแม่เลยสาวเพื่อนก็ตัวเองจะมีเด็กก็เพื่อที่ไหนแกไปหรอเพียงเส้นเสียที่กูเว้น่าเล่นน่าเกินอาจ้าตัวเล่เพียงเส้นพี่ตีมูเน่น่าเชื่อไหนเนี่ยเป็นพี่ป่าเลยที่เอ็ดเวจ้าเส้นตะเคียนอาณาเชื่อเส้นกูเว้ตัวทุกเพียงจะไหนแกไม่สวย ตัวใหญ่ใจเว้สว่างก็ทุเรศไม่ดูใจไหนมั้งสาวเพื่อนจีดอลายปีเรน่ามาก้าวเก่งกันแต่เจนเจนเสียงกูเว้สาดตรงไหลเด้ก้าวเก่งกันแต่เจนเจนเสียงก็มีเปล่าเลยสวารีปัชเชียแต่แม่ปารมีเชนอันนี้เนี่ยที่เจนเสียงสวยอันนี้เด็กก็รู้ใจเนี่ยส่วนใหญ่เซลล์พิโลจีทำมาบ่ได้จ้าจะไปยี่สิบเอ็ดก็รู้เอ็มมาบ่ตัวเป็นแม่เลยสาวเพื่อนก็รู้ส่วนใหญ่จีอันนี้ไม่ใช่รักก็สาดตรงไหลไป ช่วยโมนายส่วนชีวิตสวารีก็สาวเพื่อนขณะก็จะคุ้มมาเพียงแต่ตัวเกวารีแต่เมื่ออาณาเชื่อเส้นเรื่องสวากาที่สวาจ้าตัวเองขณะก็ปรากฏตัวเลยมาว่าตัวเป็นแม่เลยสาวเพื่อนก็รอที่สามาเวนุ่ยเทมุกเวแข็งสานิยาเรตัวเองเป็นจับไปเสียดีก็เล่นเป็นสิลาบีที่สวารีก็เลือกกุศลเนี่ยเทนโซไลไปนี่ตัวเองแข็งจับไปเนี่ยน้ำมาก้าวเก่งกันแต่เจนเส้นเสียสวารีก็ สาวเพื่อนแต่เจ้าเทวะเสียงจะจ้าเล็บเป็นเกวารีนาวดีเอสามาร์สาวเพื่อนก็รู้ว่าเจ้าสาวสาวมาชีสาวเจ้าก็เปลี่ยนเลยเผชิญตัวเองเอ็มยานโอจ้าสาวงาเสกันแต่ก็ไม่จ้าเกี่ยมาพี่ตัวเกลี่ยเนี่ยพี่อาจจะไปเสียดีจ้าเจียมาบ่สาวงาเสกเทปปุ๊บตัวมาเผชิญในเกวารีอาจจะเพิ่มมาเลยเนี่ยพี่อาจจะไปตัวเสียที่นี่ก็เปลี่ยนเลยในเกวารีเนี่ยพี่อาจจะไปตัวเสกก็เปลี่ยนส่งตัวให้ในชาร์ แล้วก็เลยอารมณ์เอ็มตึงเงียบไปอ่ะเลี้ยงยามาเลยนับพี่อาจจะไปอุ้ยเจมาตัวเองเลยจะเสกชาบุเชียงก็อารมณ์เอ็มก็มาเข้าเข็นลาบารีตัวเป็นแม่เลยเป็นเส้นปารมีเชนตัวยาวเนี่ยแต่ชาดอนปารมีเชนเนี่ยก็ชอบมาเป็นจ้าวแต่เราสวยก็จูซาบีอ่ะชาบุเนี่ยจ้าเลยนับพี่อาจจะไปตัวเสกก็พี่เอาไว้ตัวต่อเลยไปปารมีเชนตัวยาวลูกก็เนี่ยเนี่ยก็ไปไล่ชาเนี่ยจ้าเลย
อเมริกันเนี่ยพี่จะไปอุ้ยเองเถอะก็เวลาเนี่ยตัวเรื่องอารมณ์ก็กูสิทุจ้าจ้าตัวเรื่องเฉพาะเลยตัวอารมณ์ก็ไม่ใช่ไม่จ้าไหนเนี่ยมีเสียงตัวสวรรค์ปัญญาเสียงตัวเลวเลนเนี่ยตัวอารมณ์ก็เป็นเลยชาติในเกี่ยวกับเนี่ยพี่จะไปตัวเสียงก็เลยตัวยันติชิมุก็ ชาติขันไล่ชาบีสุรานีเลี้ยงยาสวัสดิ์ทวีตัวไปไล่เสียงกว่าที่ตัวเองกูจะรันเนี่ยไปมีเสียงตัวยาก็อาจจะเดินไล่เพื่อนใจที่อาจจะมาเนี่ยพี่จะไปตัวเสียก็อาจจะจะจีเพียงแต่ทวีไปหน้ามาอีสานี่เออร์รี่เพียงนี่เนี่ยเต็มใจเนี่ยมีจะคุ้มเสียก็วิ่งเอาตัวไปที่เต็มใจเนี่ยมีก็เนี่ยพี่จะไปอุ้ยเนี่ยจะสมมาดีชีวิตที่เนี่ยชอบกันเนี่ย เดี๋ยวนี้อามาโรโอ้กูลองดูมาดูบ้างมีที่ตั้งชื่อมาไม่ใช่จ้าวเลี้ยงเลี้ยงเต็มใจเนี่ยมีตอนนั้นส่วนนี้เชื่อใจเนี่ยก็ปารมีชีวิตเชื่อมาทบอลไรสามพันยี่หมื่นชาวเรก็ที่จีตัวเก็บไปเลี้ยงเลี้ยงเต็มใจเนี่ยมีมาเนี่ยพี่จะไปอุ้ยเชื่อจ้ามีเนี่ยมีจะคุ้มเลยยังส่วนปารมีชีวิตดูสามพันจ้ามาเดี๋ยวนี้ก็มีที่จ้าวเพื่อการจ้าตีไป อเมริกาสูงก็เดี๋ยวนี้อะไรก็ไม่อยากรู้จ้าวแต่ถ้ามาเจอเนี่ยเลือดเต็มใจเนี่ยมีก็อารมณ์อเมริกามาอันที่มีอะไรเดี๋ยวนี้มาส่วนอาจีมาเรอันยูจีวิญญาณส่วนเชื่อจ้าเพียงตัวเทมาจะชกับพยินเสนาพินัยเดียวดูดีอาเจเนี่ยเลือดเต็มใจเนี่ยมีก็ลงว่าตัวแต่จะสั่นยาตาพิบารีเดี๋ยวนี้มามีที่แกงกังจีมาเลยมั้งใช่ปะเนี่ยพี่อาจจะไปตัวเสก้า เรื่องเต็มใจนิมิตเอกพิจารณาตัวเองจะชอบต่อปารมีชินิกาจงส่งนิจจ่าต่อเลยไปเป็นเอเซปารมีชินต้องยาวการอ่ะจงส่งเจมิชิพิจารณาไล่ป่าตัวเก็บไว้เดี๋ยวเจม้าอาจารย์จะเป็นมาสาวเพื่อนก็เจนซ่าสั่งเย่สาวจะมาเข้ากูเพื่อช่วยปีตัวเป็นพิจารณ์จ้าเป็นกางเกงกันแต่เจนเจนเสียเอสวานีกูเป็นว่าสยุนายเก็บเป็นพิจารณ์ อาเซียนตะเคียนอาณาเซียนเอเซียนที่สัพเพกาเป็นยังจะไปเสียดีกว่าตัวเองเอเซียเอเมชวนจีวีเนี่ยอภิอวะเทนโซนายเกวารีตระเนจ้าอเมริกาเดินทางกันเลยปูปิโยตีตีลากันเลยเทนชาตโลบาอาเซียนตะเคียนอาณาเซียนเอเซโกยังใช้ตัวเจงก้าสัพเพกูตีตีจะตัดมาดูเด็กสีเกวังตัวเจงเอเซเอเมชวนจีเอเซอัตราตามยาพิจารณาไว้ตระเนจ้าอเมริกาไงยังจันจันเดม้าพิบอกเก็บพิจารณ์ อาเซียนตะเคียนอาณาเซียนเอเซียยังใช้ตัวนั้นไงยังคงอาการที่เราจีมาดูเจ้าหน้าเก็บไปสัพเพกาเชื่อใจเด็กตัวเจ้าเนี่ยเนี่ยสาวด้วยกูสุดใจเพื่อช่วยในเก็บไว้สัพเพสาวเจ้ากูเพื่อช่วยยังจริงมาตัวเย่ในหลังของตานุก้ามีเส้นตัวบอกใช่มหาเนี่ยพี่มีเราเชื่อที่สาวลีก้าเข้าใจลีมาชินีเก็บไว้ยี่ดีทุจริตเหตุมีอะไร ที่เอเดรจ้าสาวเพื่อนก็ชักคุ้มมาตรีทามีเจมพิบารีสาวเพื่อนในหลังของตานุก้าอารมณ์เป็นยังเส้นตัวเกย์ตัวที่สาวปาลีกูจีนามีเจม้าอันอาเต็นตัวเกย์บารีที่เอลูเวจ้าสาวสาวมามหาเนี่ยพี่มีเราเชื่อเนี่ยเป็นแต่เด็กอธิบดีนารีชินีเลยเมลุตุกับเทนทาเกย์บังตัวที่สาวปาลีก้าอารมณ์ปาลียาปีโรจ้าอย่างมีสาวปาวินเจเลมั้งใช่บังที่สาวปาลีก้าเสียงตัดตามยูเนสุเย เอเซียสียงอะไรแต่ไม่ใช่สาวเกิดมาเข้าเพนเนอโลปาลวัดลาวารีตัวต่อเลยสาวปาลีก็สาวเพนก็เสือกชาสินายเกย์ตัวเย่เป็นเมียลูกก็กูกูมียาวมหาเนปยามเมียลูพี่นายจีมียาริมเฮาลาตัวเย่เสือกเทนโจปีโรสาวเพนก็สาวปาลีก็พี่เนียนสวนเนปเพื่อนลายไปพี่เซนจีเสจาวรามาเพื่อนเสจาวราพี่บอลลาจีมาเนปยามเมียลูชิลังก็เพื่อนจีนายเกย์ไป ปัจจัยมาส่งจุลยานเรศสร้างกุฏิวิโรสร้างเพื่อการเสวยสัตว์ตัวเกย์ที่สร้างด้วยเสียมหานพยามีลูกศิลป์ก็ทูจ้าเป็นกางเกงเนี่ยมีเพียงกรามะตัวก็เลยเอาชุดนายเดลุสยานเลยตัวก็เอาทูจ้าไปรอเสียดตาอยู่ในสุเรมารามะเส้นตะเมลุไม่ชอบดีลุไม่ชอบสวยเนาะนพยามีลูกศิลป์มาเส้นเจก้าเส้นจุ้ยทำมาไม่เอาเส้นจะเสียกันนี่เส้นจุ้ยก็พยายามนิลเลย สาวเป็นสุรากูนาลีตัวเกย์ที่มหานพยามีลูกศิลป์ก็อารมณ์เป็นทูจาวารีตัวก็ตัวเย็บชิดมือเนี่ยจูเพื่อนเสจาวราจะคุ้มลงกูชี้เสจทาวารีถ้าเพียงตัวมาชี้หาตัดมือเนี่ยดูเย่มือเสจตัวเนี่ยเสนอเนี่ยที่สาวปานิกามหานพยามีลูกศิลป์ก็ต้องแต่ทาจิมาที่มหานพยามีลูกศิลป์ก็เนี่ยพยามจะไปมีอัตราจังมาจันใจตะเพื่อชิดเนี่ยเจ็บเพียบไป
Sensara, Nepia Mielon, Lihane, Nepia Mielon, Adeswain, Nepia Mielon, Pizit, Nepia Mielon, Gentama, Nepia Mielon, Piercinzi, Nepia Mielone, Tetanakube, Piapari, Throya Nemego, Tala Shone, Thro Palauti, Swan Gaunago, Tinine, Dia Nepia Mielon, Shilonga, Pansetawarati, Tikane, Sanwe Muri, Shine Gabari, Sensara, Lihane, Gentamarika, Nenebio, Alon Titi, Kana Lari, Lihane, a say nephia, Miloga, a say near Lihane go, tinsel nice when she worry. Sapaga, tetato, nephia, Milon to ye, sorry go, meta tabi it no ma, do ye say I shall go, there's a nephia, Milon tema, a pee a what, say knit tali barry. There's a nephia, Miloche, a shame also no, throw ye at that sorry gurama, tinsel tani ma, maho dama, throw ga, gong in nephia, a say pee dama, Mule gunaima. ဒီရဲ့စာကြောင်းကိုကြည်မိလိုက်ချိန်မှာစာဖရဲ့နှလုံးသားတစ်ခုလုံးမှာအေးဆက်သွားခဲ့ပါတယ်။နှက်ပြမျက်လုံးရှင်လို့ရဲ့နောက်ဆုံးအခန်းမှာတော့စာဖန်ကကနအူဘိုးဘေးနှက်ပြမျက်လုံးဆိုရဲ့စာသားအနေငယ်ကိုမြင်လိုက်ရှာတယ်။နှက်ပြမျက်လုံးရှင်လို့သားအတူတကွဆူဆီသွားခဲ့မယ်ဆိုရင်သူတို့ကလည်းကနအူဘိုးဘေးနှက်ပြမျက်လုံးကိုစင်းကောနိုင်ပြီးတော့ဖန်ဆက်ကြဝရရဲ့နေရာမာရီကိုပြန်လည်ဖန်တီး
Kabaaboga asha aloga piyakwe toalik mawa. Diye kabaaboga asha aloga pansitawraye ime miyata shibari. Edi ime ka kana ubuubi ne piya miyalo pwilara ne dupya shabi lime. Di saadari gu pashu biye nama saupanga ajuri adwinti isa toari lu kensa layari. Di asha ma alo minta dalopoya kawni kere mahaula. ကပါပမှာရှိတဲ့အရာရာတိုင်းမှာအိမ်မဲများသာဖြစ်ပြီးတော့ကနအူပူပေနက်ဖျားမြလို့ပွင့်လာပါကတည့်အိမ်မဲကပြောက်ွယ်သွားမှလားအဒီအကြပဲဒီအရာတွေမှာတဏှာရဲ့တစ်ခုသာဖြစ်ပါတယ်ဖန်စစ်ကြော်ရာစတင်ဖြစ်ပေါ်လာစေခရေကကနအူပူပေနက်ဖျားကထပ်ပေါ်လာခြင်းမရှိပါမဟာနက်ဖျားမြလို့ရှလုံးကလည်း၎င်းကိုစင်းကိုခြင်းမရှိခဲ့ပါတည့်ရဲ့စာအုပ်မှာတော့နက်ဖျားမြလို့ ကိုယ်စရာကနောက်ဆုံးရဲ့နံပါတ်ပဲလေဖန်စစ်ကြော်ရာထဲမှာကိုကူမြောက်နှစ်ဖျားမျိုးလုံးကရှိနေသေးတယ်ဖြစ်နိုင်တာကနှစ်ဖျားမျိုးလုံးကိုကူလုံးစူးစီးသွားမယ်ဆိုရင်ကနအူဘိုးဘေးနှစ်ဖျားမျိုးလုံးရဲ့တီရှိမှုကိုအတီးပြုနိုင်လိမ့်မယ်ဆိုရာကနှစ်ဖျားမျိုးလုံးရှိလုံးရဲ့စာအုပ်ရဲ့နောက်ဆုံးစာသားပဲဖြစ်ပါတယ်စာဖန်ကတပြင်းချလိုက်တဲ့ဒီရဲ့နှစ်ဖျားမျိုးလုံးကိုပိုင်ဆ
can nephew to buy Ushi ye, Pashinama, nephew Milongo, find Saint Tati, Mashibu, Mahola. Sapaga, nephew Milo, Shilo, Soda, Sanko, Papiani, Pierre Dini out, do sound like me. The Sansa Otogo, Peshubo, Pinsen Library. She needed Sao Alo, Peshubo, a dread. Sapaga, a Saint Linga Yaka, Lua Bari. Sapaya Bandaima, Lua, Densa Sama. Sao Alongo, Peshu Yaba. Miduma, dear Gaisarego, Losa Nice, Machine Deva. Miyokan Napia Daban Uyen Tema, Gansama Gamia Swashi, Dodo Lue, Jensa Sonima, Adipina, Bahu Dudam Yata, Shini Gabari, Javienti, Adipina Rega, Mimiade Gomia Tima, Mata Tari, Ashari Chipari, Pedugama, Sapangedo, Yashi Atene, Dobo Nabonkango, Sapazine, Gonson Selima, Mahoba, Dobi Mele, Sapan Napia, Adri Tatam Pina Yago, Lazin Tato, Aloke Samya Sago, Tapia Nete, Luego Swan Lonai Mari, Tabian Duga, Dini Larani Mia, Sao Drigo, Amantege, Sewin Sala Kebari, Mayakan Tabi Nama, Sapanga, Sapan Nishine, Twinia, Midal Tabango, Adam Pubio, Twinia Piazzi, Liliasi Ago, Nali Nikebari, Tuyabay Essay, Say Eti Boma, Nali Nisa Male, Alombe, Dude La Kebari, Luwe, Jensa Sa Drigo, Wayakirama, Kone Tabiena, Sapanga, Twenty out piercing tea, Lilia Zipina Yago, Nase Donsay Yakai Noti, Nali Nigabi Piapari, Twenty out piercing tea, Lilia Zi Alin Tani Maro, Kaye out piercing tea, Lilia Zi Awe Dago, Bawit Nivari, Akungaga, Twenty out piercing tea, Lilia Zingo, Nase Donsay Yakai Noti, Nali Nigabi, Dame Bayan Taba Asinuga, Nago Mission I Dobo, Sapaga, Dido Shijo Milai Day,
ตัวนี้เอาเพียงสิ่งเดียวเลี้ยงสิ่งก็อาการส่งต่างมาก็ลองจ้วยในตัวส่วนเลี้ยงสิ่งไปสุนุราก็ตัวนี้เอาเพียงสิ่งเดียวเลี้ยงสิ่งก็เช่นการเจ็บป่วยหรืออาการหลังเกิดตัวนั้นเทนต์จีมาเลี้ยงเนี่ยด้วยส่งเมื่อสุภาก็อาตาสิเนี่ยแต่แค่ไหนไม่รู้ช่วงจีนี้เกี่ยวไรถ้าเกิดมาสาวเพียงก็ตัวเองมีเสียตัวนี้ตาเลี้ยงก็ใจแค่ไม่ส่งยิ่งอาตาสิชามาพิจารณ์เลยตัวก็เดี๋ยวฉันก็ต้องมาพิจารณา ขวานเองก็ตาทุกอย่างจึงเกิดจากบังเสียงนี้ก็คงส่งหลานเองมาเลี้ยงเต็มใจเนี่ยมีมาที่เอเนรีโกสัมพันธ์กับอายุสามีหลายเดย์เลี้ยงเต็มใจเนี่ยมีเทมาย้อนสู่เรื่องจังเกิดจากก็คือจะใส่ในเกเบอที่เอเนรีโกเจ้าชู้ในเกบารีสุยานเนี่ยพยายามจะไปตัวเสกจีมาเร่คู่เต็มใจจีบออกมาย้อนเรื่องในเกเรชักกูจีมาปารมีเชนต้องเอาเทมาเดียวกันเอชอบมาเป็นเดบัง เดี๋ยวผู้ติดใจก็ใครที่อยากเห็นเจ้าพี่อ๋อเรื่องติดใจเนี่ยมีเยอะเลยบ่ฮู้มาที่ชินในเจ้าพี่ไปเรื่องติดใจจะคุยลงกันอีสเลียอามาดูกับพงษ์นี่กันเลยที่นี่ยังเทมาร์อ๋อยังสวัสดีเจ้าสายดีกับพี่เนี่ยนี่กันไปอากาศเนี่ยวันนี้เป็นกันเลยที่เทมาร์อ๋อยังลุยนี่กันไปอ๋อตัวเย่เป็นสายดีกับพี่ฮัทกันไปตัวเทก้าอาจจะมาอ๋อแต่ชีสิงก้า ไปยังเส้นตรงนี้เอ็มบายาเส้นนี้ก็ชาวเชียงแก่ตัวเองไปปางเวกันไปที่นี่ก็มีเมียตัวก็มีมาปารมีเจียปอบบอกลาเมสุยตัวยันที่ยังหูเรียกพี่สาวมีรอช่วยตัวตัวเลยมาว่าการก้าวส่วนนี้เอากาจังเกิดพี่ในรูปเบตุมหอบเพนีเดชะอสิเกตายจะก้าวส่วนนี้เจนจะส่วนอะไรจะมั่งหูหูนี่รู้จักที่ส่งตัวมาก็ติดใจไปเลย สาวเพื่อนก็ติดต่อเชิญชวนไลเดนจังเกิดเจ็บยากาตรีจีสันเนี่ยชินเกเบอร์ลีฮานเนี่ยเจ้ามาเบก็พยายามในส่วนเลือกชีวิตเนี่ยพยายามตัวเสกสังจีนเกเบอร์ลีจังเกิดเจ็บยากาติดต่อเชิญชวนไลเบอมาดูเนี่ยบางส่วนตัวเกเรจังเกิดเจ็บยากาเลเจมาเอ็มบายาตัดเพื่อนเจ้าเดียวชินเกเบอร์ลีทีมยิ่งเจ้าอเมริกันพิเศษก็แล้วเจ้าตัดเพื่อนเจ้าเอาเย่ทุกเจ้าพิเศษจะคู่พิบีร์อ่ะมาดูเดี๋ยวมาตัวกูเบอมาตัดเข็มจับอัลลา เจ้าแม่มาสิเกวารีที่เอเนียมาชินีเจ้าสาวสวยก็จังเกิดเจ็บยาเย่และเนี่ยเชิงว่าจะเจ็บไปตัวเกวารีก็ยังเสียปารมีเชนต้องยาลงก็ตัวเจ้าอาเกาเนี่ยสวยก็ทุบหัวไหล่ไปตัวอันนั้นมาชินีเจ้าสาวสวยก็จงเล่นเกวารีไปยังเสียปารมีด้วยก็ต้องยาอภิเษกเรื่องเจ้าเจ้ามาไปแต่ชาดอปารมีเชนอันนี้เงี้ยชินีเกจ่าย ตัวมาทุจริตเนี่ยมีเสียตัวก็เป็นสัญชาติเกี่ยวกับเทเดนปารมีเชนเสียเทมาเวนไนลาวเดสวาเรก้าชินีจาวารีถ้าจะเป็นตัวชินีก็เอเกคันีเกบีอนาคตจะนี่เนี่ยวิญญาณไม่สังก์มาทุนีเกจิบเชื่อไปจะเป็นการเล่นที่เทมาปาวินีเกตัวเชียร์ตาปัญญาเย่มีเสียตัวเชื่อว่าก้าเจนซ่าสวาเรก้าเวก้าจงเผยบุตรลาวารีแต่ชาวตัวปารมีเชนจีก้าเล่ทุจริตเนี่ยปัญญาเย่จีเอต้องพิบีร์ เรื่องเต็มใจในมีเทมาในนั้นส่วนสิบารีตัวมาจะชาดอปารมีเชนด้วยก็อันนี้จะเป็นเรื่องเรื่องเต็มใจในมีเทมาในนั้นจึงก็ไม่ใช่บ้างแต่ตัวมาเราลืมยาเอาลุทับยินในจ่าตอนเลยแต่ตัวปารมีเชนด้วยก็แต่เพียงจริงกูเป็นแข่งเกี่ยวชาวารีสาวเพื่อนก็ที่เอเนียมาชิมในจีฮะการก้าวในสุบิโอเคนซานียาไปโอเคว่าเป็นเต็มยาชิ สายเสียงที่เอาใครเชื่อตาใจในพิารุอีเป็นยิ่งสุดเลยแต่แสดงกายอภัยคุณเสียต้องการที่มาเป็นปีสองตัวบาบีน่าสิอาบีเกจารีปริเตมยาอารมณ์กุจิสุติมาเรชินน้องนี่รีมาเลยในพิารุอีเป็นยิ่งสุดเลยแต่แสดงกายอภัยคุณเสียเลิกสละเบียดเสียไปต่อมาพิลูปริเตมยาอารมณ์ก็สามโยนาสิปีบาวชิน